ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကိုစတိုရီယူကျူချန်နယ်ကနေပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာထမန်တောင်ကိုရွှေတာထားတဲ့တပွဲသောမုတ်ဆိုးမုံခေါင်နဲ့လူလူထာနေဆိုတဲ့ဇာတ်လမ်းရဲ့စာဆောင်ကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရစေ။ဇာတ်လမ်းကြောင့်ရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ အသေးသေးတနိုင်သိရှိဖို့အတွက်ကတော့ဘီနာနိုတီဝဲလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်နော်။အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်။လူတယောက်သူ့အရှိစီကကျွဲလိုလိုနွားလိုလိုကြောင်းမွေးဖွေရအတွင်နဲ့မကောင်းဆိုးဝါးအကောင်ကြီးကိုကြည့်ပြီးအလွန်အမင်းတွေးပြချောက်ချနေမိတယ်။မကောင်းဆိုးဝါးအကောင်ကြီးဟာအဲဒီလူကိုနေချင်းရဲတောက်နေတဲ့မြေဝန်းတွေနဲ့ကြည့်နေပြီးကြီးမားတဲ့ပဇက်ကြီးစီကတင်ရွေတမျာများကြနေရကို ကြည့်ရရင်တော့မကြာခင်မှာအဲ့ဒီလူကိုပွဲတော်တဲတော့မယ်ဆိုတာအသေးချပါပဲ။ထင်းတဲ့အတိုင်းပါပဲ။မျက်စိတမိတ်အတွင်းပါပဲ။အဲ့ဒီကြီးမားတဲ့ပဇက်ကြီးကိုမကောင်းဆိုးဝါးကောင်ကြီးဟာဟားလိုက်တယ်ဆိုတာနဲ့အရှိကလူဟာကြီးမားတဲ့ပဇက်ကြီးတဲကိုလွင့်ငနေမြောက်တယ်လို့ဝင်ရောက်သွားရတော့တာပေါ့။မနက်ခင်းစွန်ခန့်ဝင်ချင်းမုံစိုးကြီးမုံခေါင်တယောက်အိမ်ရှိကိုပြည့်စီမထိုင်ရင်ကျိုးတောင်
ဘာကြောင့်လဲဆိုတော့လွန်ခဲ့တဲ့ရက်များကတူတားကောင်ကြီးတွေကိုနှက်ကောင်တိတိဇက်တိုက်ပြစ်ခတ်ရရှိခဲ့ပြီးပြီးရရှိတဲ့တားကောင်ကြီးတွေကိုလည်းဖျက်တောင်ရောင်းချပြီးတချို့ကိုလည်းအသားကြောင့်အပြစ်ပြုကသိမ်းဆီးခဲ့ပြီးပြီးအဲ့ဒီရက်ပိုင်းကအသားကြီးဟင်းလျာတွေကြီးပြီးမရက်မနာစားတောက်ခဲ့ရတဲ့အတွက်ညီးငွေ့တလို့ဖြစ်ရပြီးဒီပန်းရက်တွေမှာတော့အသားကြီးဟင်းလျာတွေထက်ဗတ်တက်တို့ကျွတ်တို့လိုအကောင်ငယ်တွေကိုအာတိသရှိနေမိရဲ့မုံဆိုးဆိုတဲ့အတွက်တခြားသူတွေလာရောက်ရောင်းချတဲ့အရာကိုလေဟင်းလျာအဖြစ်ပွဲတော်မတည့်လို့ဒါကြောင့်လေကျင်းတွေပတ်တဲ့ကိုကျွတ်ထောင်မလို့အခုပြင်းစင်းနေလေတာပါပဲတခြားသူတွေရဲ့ကျွတ်ထောင်နေရဘလို့ရှိတယ်တော့မသိဘူးမုံဆိုးကြီးမုံခေါင်ရဲ့လုံပုံလုံးကြီးကတော့တိတ်ကိုရိုးရှင်နေပထမဦးဆုံးဝါးကိုအလုံးမပြတ်စီပဲတထွာတတာလောက်ကနေပိုင်းဖြတ်တယ်ပြီးတော့အပေါင်းငယ်လေးနှစ်ပေါင်းဖောက်ပြီးခိုင်မြဲတဲ့တန်ကျိုးမြင်ဆဆလေးနဲ့အပေါက်ထဲကိုဂွင်းချောလုပ်တယ်အပြင်ကအဆကိုကျိုးတက်တက်နဲ့ဆက်ပြီးတောက်ကိုင်းလုံးမိဝါရံတူမှချီရင်ခလုတ်တစ်ခုတက်တယ်ပြီးရင်တော့ဒီဟာကိုကြွတွင်းဝါစီမှာတွားပြီးတော့စိုက်ထားရုံပါပဲအခုမိုးဆိုးကြီးကထောင်ချောက်တို့ကို၄-၅ခုလောက်လှုပ်ဖို့အတွက်ဝါရီကိုတတ်တန်နာတန့်ဖြတ်တန်နာဖြတ်နေလုံနေပါတယ်မုံဆိုးကြီးပြောမုံဆိုးကြီးကြောက်ပြန်ရောက်ပြီဗျဝိုင်းအပြင်ဘက်စီကခေါ်တန်းကြောင့်မုံဆိုးကြီးလှမ်းခဲ့ကြည့်လိုက်တယ်အေးဘသူလဲလို့မောင်ထွေးပါလားမုံဆိုးကြီးကကြောက်ကိုမှတ်မိသားပဲဗျမောင်ထွေးတယောက်ပြောရင်အထဲကိုဝင်လာခဲ့တယ်အေးမှတ်မိတယ်လို့တော့မဟုတ်ပါဘူးနေရမျိုးကြီးမှသွားနေပြီတသွေးသမွေကြီးကောင်းလာတာဆိုတော့မနေတော့ပုံဖန်းယူရတာပေါ့ကဲလာထိုင်ချင်တာဆောင်ကနေဒီကိုလမ်းလျှောက်လာရတာထင်နေနင်းကြီးရတာမောလာတဲ့ပုံပဲခဏဆောင်ငါရင်နှွေးချမ်းနဲ့အသားချောက်စီစဉ်ပေးမယ်မုံဆိုးကြီးမုံခေါင်ကပြောပြောဆိုဆိုထိုင်ရာကထပြီးတဲစီကိုထွက်သွားတယ်ပြန်လာတဲ့အခါကျရင်နှွေးခင်ယောင်းအိုးနဲ့အတူအသားချောက်တို့ကိုမီးဖုံစီစမ်းထားတဲ့ပကံတစ်ချက်နဲ့အတူရောက်လာခဲ့တယ်မောင်ထွေးကတော့ကုပြည့်စီထိုင်ရင်မုံဆိုးကြီးလှုပ်ထားတဲ့ဝါအပိုင်းစတွေကိုကောက်ယူဆက်ဆူနေပါတယ်ကဲမောင်ထွေးနေစားချင်အောင်မုံဆိုးကြီးကရေနှွေးအိုးနဲ့အသားချောက်ပကံကိုမောင်ထွေးအရှိစီချပေးလိုက်တယ်မောင်ထွေးကရေနှွေးတစ်ခွက်ကိုချက်ချင်းငှဲ့ပြီးတောက်လိုက်ပါရယ်မုံဆိုးကြီးမုံခေါင်ကဘယ်လိုလဲမောင်ထွေးမျိုးပေါ်မှာနေရတာအဆင်ပြေရဲ့လားမောင်ထွေးကခေါင်းကိုလင်းလင်းဖင်ဖင်ခါရမ်းလိုက်ပြီးပြေးပါရယ်ဗျာဒါပေမဲ့အခုကအပြေရှားရခတ်တဲ့ပြဿနာတစ်ခုကြောင့်ကျုပ်ဒီဟိုခဏလေးပြန်လာခဲ့တာမုံဆိုးကြီးကိုလာခေါ်ရဲဆိုပါတော့ဟေးဘလို့ရေကြောင့်လေလူတွေတေကုန်တာဗျမုံဆိုးကြီးမုံခေါင်အံ့အားတင်သွားရတယ်ဟာဘလို့များဖြစ်တာလဲပြောပြစမ်းမအောင်ကျုပ်ပြောပြမယ်မုံဆိုးကြီးရဲ့ကျုပ်မျိုးပုံဘာကြောင့်လိုက်သွားတယ်ဆိုတာမုံဆိုးကြီးလည်းသိတာပဲကျုပ်သူတို့နဲ့လိုက်သွားပြီးတော့မောင်ထွေးကသူလိုက်သွားစဉ်ကအချိန်ကိုအစချီကဖြင့်အဖြစ်အပျက်တို့ကိုစတင်ပြောပြပါတော့တယ်မောင်ထွေးတယောက်ကားပေါ်ကဆင်းလိုက်တာနဲ့ခန္ဓာကြီးကျယ်လုံးလာတဲ့ဝင်းထောင်မင်းနေထိုင်ရာတ
Kaini ni enji o jibi menta toyare. Tubuwa ma, di lo enji tesi go, che cha ya me lo, taka ma matwe ke bubu. Aku che cha bu ro, do biao la re shong tenge lo be, nyesi tenge, na tenge rao pimi yare. Ku ma twe, la li, da rosi ro ye eme. Rosi ya ma twe si go, xie ye ni ni ne shao la bi, eme go le sui ko la re. Tami, shou tiye anau ka ni lai pa la re. Wintang Mesiya Kota Ha, Bongman Tamaka, Ma Jong Lo Nere. Shien Tadi, Rosiya Leji Lo Piro, Miwen Wintang Mata Jinere, Dumaye Pake Wintang Miye Aji Jiao, Mienaga Gwagane Pietwa Yabi, Zagane, Mao Triye Lekole, Lo Lai Miye. Twa, Ae Nye Weno. Wintang Miye Saka Asong, Rosi Diyao, Shaikane Pietwa Bi, Gawin Piule Tanwe Lwe Niao, Ae Ni Jitego, Piewen Twa Kere. Jok, tu ha mao tui, ee atwa e louta maa ko la ra. Tu atwa meno ne mani mawe maa, ee ya niya si sen bhe lai ba. Wien thao me ngaa, ee no te lo shu sa ya re, ata piu piu ne, miena piu tui no re lo ten ya re lu zi go, ka bia bia maa re. Biro mao tui go, da sa gali rao le ma zi me, ee ne go wien toa ke ro maa re. Mao tui diyao, miya si shi maa cha ya miya ra re jao. Wien thao me haa, tu upo a piao le pia toa bhi su ra ne. Rosi ne tu, akhu lo pala tke ni ra go, minne miyo bu su ra go, akien paaswa ne, shay mi lai te. Shou tiye se te ma li, lai la mi ra, tu ma bi ro dwe mi lai ba ye. Dabi me mao tui ga, se go bian te lai te. Akhu lo tu miyo bia si yo, lai la ya chi ye, takhu te to a chang ye ye ga, Rosi jang na, di ro tu ba re me jang na ba si. Rosi ye miyan ha go we tu ji me, Rosi go miyan ye ya tu jie na te. Jana Padu Gu Ma, Tu Jini Bu Malu Epu. Dike Lu Rosi Gurai Nga Da, Tu Gu Malu Ejo Bu Suwa Ma, Tu Di E Nga Ni, Tua Tua Mi Lu, Mao Tui Song Pia Yi, Ango Mati Mata Jai Bi, Sae Tien Lai Mi Ba Ri. Edi Nau Ye Bai Nui Ma Ro, Rosi Ha, Pa Ki Ngo Sae So Mu Jiao Te Ma Yi, E Ango Sima La Ke De Lu, Mao Tui Ha Li, Chan Jie Ji Ye, Wee Ya Wee Sa, Ba Hi Ya Ri Ni, Long Ban Ni Ya Ro Ba Ri. Go Tui. Chen Mie Ngā, Mie Khe Mie Jē A Jā Si Ma, Pao Ni Re Mie Yai Nu Gu, Mao Tui Yue Che Bi Kho Ni Li Ro, Anau Ba Si Ya, Ro Si Ye Kho Na Ga, Tua Bo La Re. Mao Tui Lan Ji Mi Ro, Bo San San Gang Wei A Nei Yang Gu, Wai Sen Tha Re Ro Si. Mao Tui A Dwe Do, Na Tami Da Ba A La Ba Me. Go Tui, Ro Si Yo Ba Re Ji Ni A Le. Oh, Ho, Ho, Ro Si, Jau Gu Ba Kha Im Lu Le. A Te Te Ngo Ngo, Mao Tui Ye Sa Ga. Ro Si Ga, Mati jo jo piu bi, mako diyo piu la yene. Ba ma ro maho bau go tu ye. Ho, ho li, Rosi, Rosi ga, saka go ma sa. Sui nge ye, ban wen jengo, shame shabo lepe ji lai di. Ba cha le ga ban nu a cha, a jang tui song le la re, le piya re ga, da wen le le shi ni re. Ho li, Rosi le piya lu jeno, e ra go tui pa mi ba la yi. Le piya lu jeno, mao tui le, Rosi jiniya si ka leipya rogo jimi lai te. Akang tong li se te mene, pehme no cha piyanta ngā ni ba re. Rosi ya, pene kao shum le. Rosi ka, mu nue nue ne sin sa hango piu lai te. Piro chisapwe emu uja ne, le nyo le go basa ma ka lai bi. Tong ao? Tong ao? Ja me. Mang tui ka, piyanwe ni de leipya re si go, meyi sin le ni de, miyanwo ne ji lai bi. Lekho na cha di lai di. Lai piya tau ngau, mie siyo piyo gane piyo cha na maari. Oh, tu sa lai da go tui ye. Rosi mie loong awan da, basa si gu lan na pan ne au lu, a to gu ve, an a ten doa cha re. Mao tui ga, lekho di yo ni, lai piya tau ngau piyo cha la re su ra, tu ma dre to, san jen lu ni, mie le tuku ye lu, a ten si ni li baari. Rosi da bo cha re la. Hau de, tabi lo piya bao. Mao Tui Li, Jinu Pyo Shui Ni Li, Rosi Ye Miena Gu Jimu Wa Ra Chao, Ta Biro Lekho Gu Di Lai Di. Nao Te Lai Pya Tong Ngao, Cha La Khe Pya Ma Ri. Cha La Pya Mi, Do Lai Da Gu Tui Ye. Rosi Diyao, Lekho Lawa Di Biro Gu, Khong Pao Ni Ba Ri. Gu Tui Ma Ro, Rosi Pyo Ni Bong Li Gu, Jilu Mo Wa Nai. E Ra Chao Ta Biro, Lekho Di Pya Liyao, Lai Pya Ro Ma Ro, Da Pyo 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 Cha Ye Ye Bong. Mao Tui Rosi Ro Engu Xiao Ni Ra, Da La Jo Ke Bi. Da Ye Do, Wei Thao Me Di Yao,
อารมณ์มันจะตัดทั้งการในบารีบ้าจังจังอะคุณรู้จะตัดทั้งในสุรามติบีไหมไอ้หนูทิ้งสิ่งนี้ไอ้เจ้าไม่ติดยาตลอดการอ่ะท่านั่งสิ่งนั้นแล้วท่านเวทีอ่ะทิ้งสับพ่อตัวเรื่องตัวลูกตีบารีไอ้ที่ตัวฮะทิ้งสับพ่อยูนี่มั้งก็เวทีมีงูเลยสีบัวเปลี่ยนบัวเปลี่ยนเอาลูกสาวไม่รู้เจ้าว่าตัวตีเรื่องดีก็งาช่วงสัตว์มูปิวท่าเราลูกจะยังไงเจ้าก็บ้าไม่เจ็บบุ เวทีมีเยจังว่าต่างอ่ะใจเอ็งงูป่วยยานีโรบาร์บีเดรี่เซนชัวบาร์เดรี่เอ้รู้สิเวียนเปลี่ยวไปไหมเลยเวทีมีอ่ะดอต้าเตปีแฮมเบียงเดรี่รู้สิเปลี่ยวเนี่ยเลยรู้สิเก่าเซนโซเรฮันนี่สโลเปลี่ยวมาเวทีมีดอต้าเฉยแต่มีตัวเลยเอ็ดมีเดรี่เซนชัวไล่บาร์บีจะไปไหมเลยอะคุเดรี่พี่เจ้าแต่มีเลยเตช่ามาตีลูตีมีอ่ะตี เดดี้ชัดเจนดอต้าช่วยออกมาป้ามีอะไรมาเลยเดดี้เอ้ป้ามองลูกมาเลยแต่มีเอ้เพื่อจะเป็นมีเจ้าตีเอ็มมาละตีเอ็มเลยเดดี้รู้สิมวยเนี่ยป้าจีร้องอะไรล่ะตีเอ็มเลยอืมเข้าใจอะคุณเอจีกล่าวว่าที่สาวพ่อรู้แต่มีเอ้รู้สิอยู่เปลี่ยวเปล่าจะรู้ว่าเดดี้ลูกกี่สาวเนี่ยมาตัวอะไรมูเสียงงงอะไรเลี้ยงไปอยู่ตัวกูสาวตัวมีอยู่จะขนาดไหนเอริมาเดดี้รู้จะน่ะ ป้ามาไปยินจะป้าต้องเขยเสียเลยเนี่ยเจี๋ยอุลีเอร่ากูที่บ้านมาเมียเจงอ่ะไอเราชั้นสิเขยจะไปแม่เมียเจงอ่ะเจดีโอมาเลยจะไปเนี่ยน่าจะยังสิเสียใจมีเปลี่ยนยาวเลยเจดีโอจะไม่อยากบุหรี่ที่กางเปล่าเลยเอร่าเนี่ยเจดีเลยที่กางอุติสาพมุ่งจวนทอดใจมีเปล่าไปเลยแล้วกูอะไรเจจะไปแม่ที่กางลอยจวนอะคุรีเจดีแคมเปญเลยมีเออเจดีเอ โรซี่โนพิอาสิกาข้าตาตาเชียวมีเลยตัวมากูแต่ตาลงรู้จีรู้กันเสมอใส่ท่าเชียนเจ้าพ่อเอเมียลูเต้เมคเฮเร่พากันพิจดูฮะอะคูเอจีเอชาริโกมาเทนเจ้าหนังเขียวสุราจวนโรซี่เอจอกันเลยชูจอมยาพิมียาเลยพากันพิจดูการอ่ะจะชูชูในท่อตาพิจกันเลยโรซี่เต็มยังอ่ะตาลีโคชาเลยเจ้ปีรอพากันพิจดูสิวตัวไหนบีพัฒนาเลยเจ้เดรีย์ ใส่เทมิโร่เปลี่ยนด้วยบ่เอ็ดดิลูเดดดิโกรันโกที่เลี้ยวจังจิ้วลงเขยสุโรลีอืมสก้าท้าวแตงอ่ะใครโจโจตาพี่บารีดีแล้วส่วนเจเน่เต็มมาบีตัวกูไปเลี้ยเลสิยานียันเท่าไปเลยบ้านอ่ะเดดดิลูตามมาเสียยาชาวตัวเมาโรซี่ส่งยันลูบ่าโรซี่ก็เอเยสุมีแทบโยนเลยดิดีสก้าส่งพากันพี่ตัวสิก้าแต่เปลี่ยนชาติเจเจโกจ้าเลยชาบี ตัวมากูเปลี่ยนแปลงนักเลยปีอ๋ออืมเข้าตาบีแต่มีเปลี่ยวมาบีเจดีเล่กูกูตัดที่ทำมียาเลยเขาเป็นตัวอัจฉริยะจงเปลี่ยนมีตัวละบีจะไปแม่ลีตัวเราจะเลี้ยงก้าวเจดีอัจฉริยะจะแก้กูแล้วมันขันเจนเสียบ้างจ้ารอจ้าบอเจดีเอ้โอ้ลีที่เราส่งยันอ่ะตัวเล่นน่าจะเล่าบ้าบีตัวมีตาสูอัจฉริยะที่แข็งไปเลยบ้านอ๋อพากันพิจารณา โรซี่นับผู้กูในเชียงรายก็มีแต่มีเจดีอคุเวตัวลูกพ่อเปล่าเลยไหมเขาเกิดเจดีป้าเจ้าเยอรมันติงโรซี่จะยังการอ่ะจ้าก็เปล่าตัวเรื่องมาเวจีพี่เปล่ากูสาขาในสงที่มีเจ้าในยาเรามาช่วยการอ่ะโรซี่เอเซต้ากูแต่ป้าจ้าเจเน่ไม่เคยเลยจะบ้าแค่จ้ามันเอ็งเอเชียมาเวทีมีช่องจะพอไอ้โมกันในเซนลาเคยเลยมาช่วยการอ่ะ ช่องต้องไอ้ด้วยสวยรูปบ่เวทีมีอ่ะก้าวกูจะไปเช่นจ้าจะส่งทุกคู่กูตัดที่ยาวให้เนี่ยมาช่วยกูจีนารีมาช่วยโรซี่ประมาณเลยตัวก็ไม่เอาโอเคมาช่วยเกาหลีลูเล่าเรื่องราวเขาเลยจีมันน่ะสรุงอ่ะโรซี่จะเอาที่ไอ้น้าพ่อก็จะจังกุนแบกกูทัวร์ตัวเรากูมาช่วยมีมีทารีเอร่าเจ้ามาช่วยเอเชนันวิกาไอ้ยันน้าพ่อสิกูจันจันแม่ เล่นเช่าหน้าเขาเลยจีเอ็งน้าเพื่อกูเช่าจ้ะโรซี่อยู่มาช่วยไม่ช่วยยาบุตอนนี้เบี้ยเขียนเส้นหนึ่งอ่ะพ่อก็พี่บีจะจังเชียร์กูเมื่อกูเล่นเช่าในบาร์เลยฮะจีบาร์บีโรซี่เดียวจะจังกูเงียบจะเพิกก็เมื่อเขียนมีเทสิมาคุยกันเลยเล่าจานี่ลูโรซี่มาช่วยโรซี่สิโก้เอพี่ตัวบีโร่ทุเลาบาร์เลยป้าพี่จ้าเลยสูบีจีโร่เชฟพมูน่าสิก้าตัวสูญนะเปล่า โรซี่บอกที่นี่บีมาช่วยที่เปล่าตัวยาบีโรซี่อยู่ป่วยจีนอะไรจีน่าจะเอเชียสิโอ
အပြဲတပိုင်းလှမ်းခဲတော့ပဲမောင်ထွေးရိုစီကိုပွေးချီပြီးပြေးလာရမြင်တော့တိတ်အိမ်လုံးထိတ်ပြသွားကြတယ်ဝင်းထောင်မင်းကကားပေါ်ကနေအပြဲတပိုင်းဆင်းချလာပြီးမောင်ထွေးစီကိုပြေးလာလို့မောင်ထွေးတမီးဘာဖြစ်တာလဲပိုးပိုးတီလို့ဝင်းထောင်မင်းဟာအိမ်ထဲကိုအမြန်ပို့စမ်းဝင်းထောင်မင်းရဲ့အမိန့်အရာမောင်ထွေးနဲ့ရိုစီကိုအိမ်ထဲစီကိုအပြဲတပိုင်းဆက်ပြီးတော့ခြိခဲလိုက်တယ်အိမ်ထဲကိုရောက်ပြီးအဲခန်းစီယာထိုင်ကုန်မှာရိုစီကိုလှဲချပေးလိုက်တဲ့အချိန်ကြောင့်ရိုစီခန္ဓာကိုယ်စီကနေမတိမတာတိုးခတ်လာတဲ့လှိုင်းတစ်ခုကိုခန်းစားထိတွေ့မိလိုက်ရတယ်။ဒါမောင်ထွေးခန်းစားမောင်ထွေးကအဖြေကိုတွေးရခတ်နေတော့မှပဲဝင်းထောင်မင်းကသူ့ကိုစွဲဖယ်လို့တမီးဖြစ်သူရိုစီစီကိုအမြန်တိုးကတ်သွားတယ်။ဒံရဗမာလေးခြေဖမိုးမှာဝင်းထောင်မင်းလည်းတမီးဖြစ်သူရဲ့ခြေဖမိုးကတရားကိုကြည်လိုက်တယ်။စိမ့်ပုတ်ပုတ်သွေးစားတော့စီးကြနေပါတယ်။ကြော့ဆရာဝန်ကိုအမြန်ခေါ်စာဝင်းထောင်မင်းကအိမ်တော်ထင်းကိုပြောပါတယ်။အဲ့ဒီအခိုက်မှာပဲမောင်ထွေးကရိုစီကိုစူးစပ်ပြီးတစ်ချက်ကြည်လိုက်တယ်။မဲရဲရဲအငွေသက်တွေရှိနေတဲ့ရိုစီရဲ့ခန္ဓာကိုယ်ကိုမောင်ထွေးကသတိထားမိသွားရတယ်။ဝင်းထောင်မင်းကြုံရိုစီကိုစမ်းသပ်ကြည့်ပေးပါစေ။မောင်ထွေးစကားကြောင့်ဝင်းထောင်မင်းကမယုံသင်ကားဟန်နဲ့ကြည်လာတယ်။ဒါရိုးရိုးမွေမဟုတ်ဘူး။အစင်းအရှင်မွေကြိုက်တာဝင်းထောင်မင်းမယုံရင်ပြီးမှကျုံအဲ့ဒီအရာကိုဖမ်းဆီးပြမယ်။အခုတော့အချိန်မရှိတော့ကျုံစမ်းသပ်ပြစေ။မောင်ထွေးကရိုစီစီကိုတွန်းဝေသွားလိုက်တယ်။ပြီးတော့တစုံတရာကိုအာယုံပြုတ်တလို့လှုပ်လိုက်ပြီးလဲဆက်နေတဲ့ခန္ဓာကိုယ်ကိုခြေကနေစလို့လက်နဲ့သုံးပိုင်းပိုင်းပြီးမြင်းဖြတ်ထားတယ်။ပြီးတော့မွေကြိုက်ရာစီကိုလက်နဲ့အုပ်လိုက်ပြီးမျက်စိစုံမိန်လို့ပါဇက်ကတစုံတစ်ခုကိုတီးတိုးထပ်ဖန်တလင်းလင်းယူနေပါတယ်။ဟာအစိတ်တွေကြလာပြီ။ကြီးနေကြတဲ့အလုံသမားတွေစီကအာမေနိတန်တွေပြီးတော့တက်အပ်တော်ရေရိုတန်တွေမောက်ထွေးအုပ်ကန်ထားတဲ့လက်ကြားစီကစိမ့်နဲ့လက်အစိတ်ရည်တွေတဆိတ်ဆိတ်စီးကြလာနေတယ်။ဝင်းထောင်မင်းလည်းဘာမှမပြောတာတော့ဘူး။မောက်ထွေးကိုတလှည့်အစိတ်ရည်တွေကိုတလှည့်တမီးဖြစ်သူကိုတလဲကြည့်ရင်သာရှိနေတော့တယ်။တဖြည်းဖြည်းစီးကြလာတဲ့အစိမ့်ရည်တွေဟာခဏကြာချိန်မှာတော့ကုန်စင်သွားပြီးနေကျင်တဲ့သွေးစားတွေစီးကြလာတယ်။အစိမ့်တွေတော့ကုန်သွားပြီး။မောင်ထွေးကရေရွတ်ပြီးတော့ရိုစီရဲ့ဥကောင်းငယ်ထိတ်စီကိုလက်နဲ့အုပ်လို့စက်တစ်ခုထုတ်ကောင်ခန္ဓာကိုယ်ထဲကိုပို့လှုံလိုက်ပါတယ်။ဝင်းထောင်မင်းအလုံသမားတွေကိုပြောပြပါ။ရိုစီစက်တောင်ရိုက်တဲ့အနီးဝန်းကျင်မှာမွေးရည်ခွန်တွေနဲ့ရောထွေးကျစ်ထားတဲ့ကျိုးအမေတချောင်ရှိနေမယ်အဲ့ဒါကိုအမြန်ဆုံးရှာခဲ့ပေးပါလို့ကဲအားလုံးပဲကြားတယ်မလားကြားပါတယ်ဝင်းထောင်မင်းအေးမြန်မြန်တော့ရှာကြအောင်အိုးကွာကြားလို့တွေးတဲ့သူကိုရူဘီ50စုချမယ်အလုံသမားတွေဝယုံတုံးကနေပြေးထွက်သွားကုန်ကြတယ်မောင်ထွေးကရိုစီဥကောင်းကိုအုပ်ကန်ထားနေတော့မယ်ဒါကိုဝင်းထောင်မင်းကမနစ်မျိုးဟန်နဲ့ရှိနေတယ်စိတ်ပူနေတာလည်းဖြစ်နိုင်တယ်ဒါကိုမောင်ထွေးကတတိထားမိတာမို့ဒီလုံးချက်မို့ကဝင်းထောင်မင်းအပေါ်အတွင်းရေးကိုသိပြီးအခဲမကြေသူကလှုပ်တာတကယ်လို့ဝင်းထောင်မင်းကသူ့ကိုမကျင်နှက်ဖို့ဆိုရင်ကြုံတန်ပြန်ပေးမယ်အသေးလို့ကျင်လားအရှင်းလို့ကျင်သလားမောင်ထွေးရဲ့စကားကြောင့်ဝင်းထောင်မင်းကမျက်နှာကြီးရဲကအန်ကိုကြည့်ပြီးဒေါသတကြီးနဲ့ "तू ကအသေးလို့တာမှတ်လားအသက်အစာအသက်ပဲငါပြန်လို့ကျင်တယ်မောင်ထွေးကောင်းပြီလေကြုံတန်ပြန်ပေးမယ်အခုလောလောဆယ်တော့ရိုစီကောင်းသွားဖို့အတွက်ကျုပ်ကူးတာပေးလို့ရမယ်မှန်လားအရှိကလုံးပြထားတာကိုမြင်ထားရပြီမို့ဝင်းထောင်မင်းမပြောတာတော့ပါအောင်ခေါင်းငုတ်တာငိမ့်ပြလိုက်တဲ့အဲ့ဒီအခိုက်မှာပင်စူညံ့ညံ့အတန်တွေနဲ့အိမ်ထဲကိုအလုတ်သမားတွေပြန်ရောက်လာကြတယ်အရှိဆုံးကလူရဲ့လက်ထဲမှာတော့ဒုံးနဲ့ကော်ယူလာတဲ့အမဲရောင်ကြိုးတက်ချောင်းဝင်းထောင်မင်းဒီမှာတွေးခဲ့ပြီဝင်းထောင်မင်းကဒုံးနဲ့ကော်ထားတဲ့ကြိုးကိုတေချာစူဆန်ကြည့်ပါလေကျုပ်ကိုအမြတ်ပေးပါပြီးရင်ဟိုကကိုထုဗျာအလုံသမားတွေထဲကကိုထုဆိုတဲ့သူကတိုးထွက်လာခဲ့တယ်မောင်ထွေးဟာဒုံးအပေါ်ကကျိုးအမဲကိုလှမ်းယူလိုက်ပြီးလုံထွေးကနဘင်းစပွဲပေါ်စီကပကံတစ်ချက်ကိုအတွင်းထဲကစားစရာတွေတွန်ချလိုက်ပြီးကျိုးကိုထဲလိုက်တယ်ကိုထုခြံအနောက်ကအိမ်သားသုံးရီကိုတခွက်လောက်ခက်ခဲ့ပေးပါကိုထုအမြတ်ပြေးထွက်သွားခဲ့တယ်ခဏကြာတော့ပြန်ရောက်လာခဲ့ပြီးခက်လာတဲ့အိမ်သားရှိခွက်ကိုမောက်ထွေးလေးလှမ်းယူပြီးတော့ခေါနာကကျိုးစီကို
老茶来钱嘛，就哈这片片种了一，没这高楼，种啊熊啊不拉人。文昌明，弟妹追了，查好文昌明路，奥内一带呢，看那边给，没修跟塞奥老茶了，这路就沾边边没。毛追高的，所以没给，多内毛内表内边没，文昌明也没拿起，这马你有啊乱比，把自家马变没了。艾迪一开马尾，叫边靠拉人。印度亚西亚文消息来了，毛吹哈，你也配备来着？西亚文啊，若是有三大点，一张加加三大笔哦。西亚文啊，安安的那一段片段嘞。西亚，八片路嘞，那老空路呢？对了，白木哦，没敢看伢人片这点，啊，谁得要木来看那里哦？啊，讲给你的，安安的西亚文。西亚文也是个叫文昌明啊，毛吹个。这边这么把人一进来，进来嘞，这波一张手印哦，看那呢，边边的这些拉肉麻麻，老爷们呀，谁的老脑臭皮了不？谁呀为我谁的老，若是也一脚踩死个，臭断臂。哎，这路表母呢在吗？毛腿干肉，一时一夜老差的脚三个手臂，穿哪开肉了麻痹？哎，这一转，脚表老多，沾边避开嘞，沾边莫叫，哎，这路没得开呀呗。得多开的，艾迪脑白马肉，文昌明也一表目的哈，表内拉美路，就天美美美，就天瑞马开眼的，都个一下阿龙哦，就把他就立身边，老茶人路天里啊，若是跟上个呢，后路没得哪天，阿龙哈，就也来过这路，都个天里的，毛吹个，都苗哥来多比在嘛，就开小拉瑞个，边表边里。自家个看那片长来着，一片片个，表表里啊，阿公拢没比上的咯。毛书记、毛康那那里，把人三片开的来说啊，第一件新闻啥呢？米伢哩，毛腿个，前月这块个挨到来着。毛书记个，给毛腿，你表了初三罗那里说，阿弟伢里没晓得有啦，把人三片拉开得的嘞，挨到第一件罗那边，就表表把没毛书记。表表比一个你张开见了路嘞，就哭笑了了。毛腿个，可大大表比了，毛书记爱看他嘞，一打枪炮身上这排个手腕来着，比了更大比撇的，前腿站快这个，前腿不插撇比，毛路到那边嘞。比干嘛？艾迪那边会唱名啊，就哥哥又插比了上几了嘞。若是个嘞，大大那边手边没会唱名啊，艾这个一边没出来看那么。就没面没样，就那前天马尾，老嘴老来，若是个面，面也没拉出来一点呢，呼呼滴滴上来来呢，这也马肉，文昌明啊，就给夸了嘞，就都是有小段肉，还没变得那只那个，再瞧变身的呀，这样嘞，就给表嘞，都还没变可以大步行嘞嘞，就给一姑娘一片，来开马路表嘞，就也身体，这个啥哈，没有大步路看啥下边没。人生我也是没牛，但那边老爹也骂了，文昌没那走，找了脱开家了嘞。嗯，就做小段的做个，老家老地下嘞，就做你的不过个呢，家是比多呀啦。文昌没那走，得查是个小偷制度里的把嘞，挨着路路里个阿幺，都罗是骂嘞，就路苗呗，阿哥老辈呀嘞，阿老的妈瑞个真要是把嘞，然后出面吃的，哥帮收的路耶，哥帮耶。准备讲的这样样，阿龙生的样，都罗讲了，等那嘴盖罗包边，就做一路的马瑞讲了，一抽包瑞那边，不趁马这样嘛，看一个这个小昂多加了么，把大讲嘛没别讲，二日这样，看一边边那来着，年内上了，招爷一招奶奶个小辈，谁敢接这苦那白事呀？不得只是有消息路，是看恰咋的，第六是看恰辈，老子呢没那马了。他们在过半夜，阿哥讲了哈，小弟一只表大了阿妹，毛腿也一只瑞个，没为得的一只是个，偏来绵阳里的一段偏大开的，伢个真是老奶奶，招来一陪哈，真那个可以办了家了么？哥是哥啊，哥你也是嘛，一生你没家了，阿中兄，小弟的你也好，免得票一样是几瑞，阿妹别出言再可不转，七月上路查嘞。不得几时吗？一时一些一样，这那样个位一切表皮，找来家马路底下嘞。不得几样，赶紧那边个讲一些事吗？
อันนี้สาวลูกทารามูอากงน้องอปอมาเจ้าเอจ้าจีหลงจงใส่ชายาเรตัวเก่งสาวมูเอจ้าจอมมาลูวาเอร่าจาวอากงน้องโบเจจีเอปอสีมาเอจงเอชงเอเซเอโมจานีเออันนี้เว้นจีสิอาโอปีเอโตโอมีแตงจากันนี่ทบพ่อหน้าเรเชตันลูเชตันน้องมะฮงอันแต่ฮะโบเจจีเออสีโกจะพี่พี่ยาวสีหน้าเรจงใจมูเนตูโบเจจีตะคู่ลงเต็งเต็งตรงตัวยาบี เจ้าหน้าเรื่องตันเลยแต่พี่เนี่ยเทะทั่วปอนารามูเอ็มโอจานี่ดูรู้และโน้ลาจายาเลยบาปเจ้าจ้าเลยมีเจ้าหนุ่ยชงยี่จ้าบีเอเชนเชนเมียเมียจ้าเองแต่ช่วงก็โบเจจีเอเชียสีกันนี่ทั่วจีจ้าเลยตอนเว้นเจียสีมาชูชูจ้าจ้าสูรู้บาดคู่มาชิมนี่บ้างจ้าบีเม่ประตูมาเมียนันเนี่ยเอเชียตะคู่ฮะโบเจจีเอ็นเอาไปตั้งใจเงาเซบีเล่าเมียมาเล่นเล่นเส้น ช่วงนู้นเนี่ยเป็นยังลุงนี่รักกูวะดาวกูรอประตูมาตัดที่ไม่ทำไม่จับวูดีลูกเนี่ยกูรอเอี้ยสีพี่วิ่งเข้าใจจับไปไม่ตัวอาลงเย่เอเทสีก็ทำไม่เจอกูเกาหลีพี่นี่รักกูประตูก็มาตัดที่ไม่ทำไม่จับยังมันเนี่ยโมลีโนมาที่เกาหลีพี่นี่เดือดไล่ชาจ่าเลยค่ะโบเจจีเอ็นเอาเพื่อนมันเล่นไม่กันเสียช่วงอันจีสีมาป้าเดียดเจ้ามาไม่ใช่บ้าเว เต้ยส่งนี่ละกูจุ้ยมีใจอะไรทำไมเจ้ากูเกาหลีเต้ยส่งแค่ละจ้ะป้าเจ้าสุรากูตู้จุ้ยงาจุ้ยนี่อากงลงตู้ล้อตู้ล้อพี่นี่ใจอะไรเกาหลีเต้ยส่งมูฮังจะส่งที่เขากันแล้วจะน่าละจะมาโมโหตู้ป้าตาไปเต้ยส่งน่าละเอี่ยวิเศษน้องอะไรอาลงจู่จู่ก็วิจาระที่เกาหลีเลยเอป้าวิเมย์ไอ้จ้าละกูบอกนบีน่ามาไอ้จ้าลีเป้เชิงจะมาตาไปลบพี่ตัวเรื่องไม่ติว มันเนี่ยโมเลโนมาเต็นีราตัวจุยยาราสุโรอพีก้าจุยลีแคลีเส้นซาลีเนลีพี่นี่ยาเลยกาวลีโกช่วงอันจีเทกันเนี่ยเซียวบีโบเจจีเนี่ยมันเนี่ยมันกันสีมาเนี่ยมีอุตจูเป็นไรจ้าเลยไอจีเนี่ยจ้ะเอเมพี่ตัวเมื่อสิเซนุเล่พี่กงจ้าบ้าบีเซียเนี่ยมันจีตาโรรามูประตูก้ามาจ้าสิโอมงเวนพี่จ้าบูอากงลงโบเจจีสีมาบีคุยข้างยี่ชื่อเนี่ยจ้าเลยทำไมจ้ะอากงกาวลีไม่ชื่อโรรามู มาทุยก็กบงูทำไมเห็นหนูเช็คกูเป็นยังรูปมาหน้าก็มีอะไรจะเอาเทเช่ไม่สวยเช่นชาวฮีคันนี่เป็นลูกมาไหนเนี่ยมาบ่ฮู้มาทุยก็เลิกกูไปแล้วกบงูอ่ะจ้ะเลยเสียงเปลี่ยนเปลี่ยนมาบ่ทำไมเห็นหนูเช็คเปลี่ยนไปจริงจ้าเหรอเช่นงาโมเจลูบีเอ็ดดี้เช่นกบงูมาทุยยันนี่อ่ะจ้ะเช่นหนูรอโลมีไม่สาวนี่เป็นยังกว่างาเสียตัวโชว์มีมาทุยก็กบงูอ่ะเปลี่ยนเลย จากกูมาทุยก็แล้วไม่เคยไหนมาบุเอร่าเจ้าฮะกูบอกว่าเลยเล่าด้วยมีโฮมาเสียตมาเรียทำไมเราสาจัดอย่างมาหอบผู้ต่อจากกูบอกด้วยเจ้าก็ไม่เล่าจะมาใกล้เจนี่เจ้าก็พี่นี่มาทิ้งคุยเราเจ้าไปด้วยมีกูบอกดีมาตาเนี่ยเจ้ามาทุยเลยเปลี่ยวๆสู้ๆจะมาดูด้วยเจ้าโง่ชูบีโบเจจีสีกันนี่เส้นอะไรเนี่ยปีนอนนบีเบก้าจอดีกูเวมีเจ้าตัวนี่เนี่ยเทนเจ้าเรียก เขาอยู่ชอบไปเลยจอดเทสิโกแสดงสังเวนนักเก็บบารีมาทุยเทนเจ้าเขาอยู่นี่เนี่ยแต่งาปังเว้นเจนจะโคโก้ล้วนเย่ชาลีตู้ยาวนี่เนี่ยฮะโบเจจีเนี่ยจอดกูเว้นนี่บีโบเจจีน้ำมาลงอ่ะตัวก็เต็มทูบีเมะคู่เนเน่แล้วน่ารอจอดก็ทูบีเต็มเมะมีจีเรชิลาเร่มาทุยเลยเทนเจ้าดีโก้ช่วยปองยี่เนี่ยท้าเกลัยจ้าจะแทนสาอปองนี่รี ลิงอาเสบงเราชินีบีดีเราส่วนเนาะเราเงาเราบ่บีมาทุยก็จะกูเร่ต้องตัวยี่ปองทาร์เร่เทนเจ้าดีกูหน่วยจูนี่ไล่เนี่ยสีหนาวในใจอาโนบีเจนจ้ารอเนี่ยก็มูเจลูบีเชี่ยก็เงาลายจานเน่เป็นมาทุยเดียวเย่กันจีเป้กูเชื่อเลยบีทว่าลาเคลายใจกันจีอันนั้นสิโอไม่ยอมมีน่าเทสิโกทูสันเน่แต่จะกูโกมาทุยจามีไล่ใจ แต่งูเสียงเหมือนสามีรำมูมาทุยเสบีน่าสนใจเนาะแต่ชุดแต่งเปลี่ยนเปลี่ยนจิตคู่กูว่าจะอยากเป็นมารีมาทุยอ่ะจ้ะเสียงเหมือนสามูรีอารมณ์แม่มีใจตัวยารีแต่หนูทั้งปอนารีนี่ยังก็ตัวเนี่ยเต็มแรงยังก็สุรอเชี่ยกูพอบีปองกุยอีเอจีนี่ยังก็อันนี้ส่งแรงตัวในมีเลยฮะมาทุยก็อารมณ์แม่เอ็งอ่ะเต็มตัวเลยตัวมีแรงยังไงก็เสียจิตก็มา
Bama shimini babi. Dazon to kuka bim yabi. Gazani the lumio. Leave all mam yanibi. A lander jani. A tango omi nibari. Da magazo wa to gong on job yimmy. Martwile pio pio sozo. Do ye miawo a songo. Kana may labi. So ayo dosalo. Susai be jilaje. Eh? Bama shimini bao. Says ye gada. Leave all ma jangi sara canny yare. Jongi to gong lo piani eh? Jinny do mabi. Show to ye so the lo. Too sunny. A badge to cool trouble labi now. Says ye ha. Lead him up pio timla. Yagwe dwakini. The soul to cuckoo. Ada pin pin wasani. A badge trouble lari. Maltry nani like babi. Leshi do joni yare jaha. So ayo dosabi zidaro. Mammy and nineti. Swambaga zimari. Magaso watago. No about to go nini shi. Sakao zigoro. Delotene, Ada Pien Pien wasanane a gausuro. Maltre Samadrero. Jetachene sele, Bessie Piaudopi nemedi. Niagani, Chetan lononi, Maltre Pierre Tranami, eh? Now do lama bontari. Tainter seagle, and lay a mere may call you tell me. Poor dead zizigo, Catodo Piancadorabo. Poor dead zizio shouto, a go longa tame sadabi, and as you need abbey. Go bongaro, tame mesadibi. Maltreo sauni, eh? Tainzi jinni, Maltre catodon, piala nidago mienoli. Go bong me, a pier selabi, go you barely. Nalu ye, jaleta. Nga meo, tame sabo, sauni agua. Maltrele, trerego, besosa, pibi, dolite. Bido, tenre lato yene, chelo doloba, go bong ye. Dorema, nauta lingasilo, jane de ebia. Nga tenor tenabe. Geba. Erari, nyani jaro mawe, nayao dudu dote jarabo, a kuniro tame sa jami. Ho, gobo, ho, waitang meno, sabi yela. Eh, biba bigola, waitang menga, mengo rao meni diye, nga tesha doare lo bionaido, bamaro mbiobao. Oh, ho, ho, gobo ne saga bioye, maltre diyao, tu kunaga jonghe yare, a pie piego, de tengaro me doabari. Nene be shado, gobo ne maltre do. Tenrego de yubo, de cha durego bakobi, tona kejari. Tensiga, nazi jayeda. Lugaro, go bongo lailaramo, alo mau chow yau dong. Maltrega, do supontare niarego laibiai. Tania de yau, tanga piazine. Dilo ne no son jaro. Maltrene go bongi, a weso niaga, tintasigo, de yubo janirabo. Ge maltre, di de ziga, a weso lepi. Now so lay, now so a seesuro. Meaning ani, the lazy tenzara bogwa. Go bonga tinsigo, as ye got me biomari. Maltrine go bonsoe, go bonga, maltrita, lugang nene dee. Maltrigaro, dodu down abimo, luganga a toa zanzi mahobimi, down down dene no shida boli. Jala go bon, so tambi amla. O gua, jabare ha, de laugaro, na bonga samba puebabo. Go bong up your easel yinny. Tinsi jiu, new ben, new benny, ten ye, landwani bari. Maltrile, go bong and now gani. Tamago, kaza to ye, a dog like any. Lama, ne yelda, saga de bio bione, yella kejae, bodeji and asio, jalu jauke a chamaro. Ha? Maltriziga, amen it then. Go bong now at the jabi, che lenry shetan dwabari. Maltri, babja dali. Maltria, Piamapio. A jiriga, they bid ye to pay ausio, so so sasa jinni. De gero, Maltri, mini yaraga, Nyaronga, de doakini, Tamincha, a cool gowny goba. Eddie gownia, they bid ye ausigani, Maltrigo, the sound cool lamio, bionie. Dabby me, do ye possessiga, Zagata ngara tremolabo. Dabby me, do Josabio, biobiani, eh? Maltrile, do babioni rale sura. Nale anu, a tenazo, josa jina babi. A tangole, majaya. The sello dagole, petty pianole, majia. Maltrigo, jibi, go bonga, babiani men matiramo, tensio, bichabi, a nagalo, suelo galade. Heya, heya, maltri. He? Maltrile, shotiamo, go bongo, lazy milade. Bido chetime, the bizi, osio, pianzio, temita, a go gonglea, shiminio. Heya! Mini, anyone? Go bonga, tamio. Maltrile,
小娜娜撇大下来，哦，哦，哦，妈妈好饱哦。毛春是家伙，狗帮啊，一路没家里喊你装别米，哼，没下来，爸妈没好路打呗喏，没得表讲讲呢，得被阿哥塞进你阿面，得是得也免那家里阿呗，不好饱呀。毛春连表来着，狗帮啊，都也狗婆妈干你的，得靠阿毛阿毛阿瑞哥得抢人啊，哎瓜，没好也来比阿呗。给就这类拆来没毛腿啊天使有这类高油比拆来的。那这你要的你要是个你一边来在沙拉开家了不不这只是有变样的一些个贪多的流利车个谁温熟的这样个变没要的有。但你两面没有的老鼠比找那个为没有小朋友家要变的。小爷朋友车站来上表你了毛衣表马呗没内容啊他们在阿姑讲的地上呢，侬爱情阿内是嘛？天是有对家呀的，咱那路过特别下家呀边哟。你阿瑞到那边了，莫到松松超大开的，谁问我了？楼下上没追开哦？在哪呢？在哪？阿姑路子表亲们啊，表你啦，没撇得嘛？第一转过，阿公弄来谁不必要？特别公家呀的，这秋个早讲说来路天天家的，这秋个了。昨个睡了大宿夜，阿丹们两位家养的马皮皮，阿苦娃把阿丹妈妈家喂，如今得得表叔你那边了，那就母亲的寿命，阿啥看也为了添加嘞。母叔那个大狗朋友，牛朋朋友说了，阿朋看也来大狗哈，阿婆皮婆，他真没阿只婆嘞。大妹妹，这桥头人都没好呗，这木土皮砖的也多个，谁问也是啊。我做面熟的如今，这如今啊。不过该讲，他那我只要撇的。大家都也有啥讲讲？阿哥都准备三位表嫂奶奶干啥嘛？早讲讲来没好不？没讲来没好不？阿都大家来都来参加呗。没在那路闲聊茶杯，阿表现看样那路，阿真是你嘞。大家都也有啥结果？边边谈谈小姐茶杯，来虽然阿没别的那酒，那个干路，天天大家来路来搞弄我，真是呗。生生没面马肉的，乌松奶奶都没得阿爷洗两个锅盆，身为那锅盆啊，第一步在我要要钱呀嘛，他每天给啥呢？在干面不嘞？大家乌托面耶，乌松等的呀，他看呀多个锅盆撇大嘞，乌托面没得面个锅盆啊，没管没外白撇嘞，老手毛吹过嘞，得得大家要表皮表里巴嘞，大妹妹，第一得得表家长妹。乌托面啊，包熟了不？把酱来熟了，都趁那包皮偏难些，许多皮的。锅包了卤着腰干熟的，啊，趁着看那一转嘛，三碗我得皮，垃圾漂包熟了，没偏难不来哩。啊，可毛吹干吧，锅包也煎鸭吧一片，不包上月的路表哪了嘞？第一趁嘛了，这趁侬那皮干呢，只用那几年开的，毛吹也三样碗炒面啊，汤鸭干炒哪皮？嘿，锅炒面，毛腿哥看面是虽然马大面，毛腿哈，这个学大的多，大妹妹都到这个三十年，看面了路过了，不都嘛没得要特别留下来。文昌梅文表哪里是个叫，不吃马肉，他那欧乌炒面，江安大的，比如嘛，欧桥都呢，两位看过来吃一下，面那个吃吃我味，都么好的了，滴滴滴撇大味，哦。文昌明啊，毛吹不个，帮我背来所以呢，就小那我表。哦 ，yes yes， 毛吹个了，一片一片过这边，暗暗等你们嘞。文昌明啊，都过苦路高过别没路，没听开没不嘞。毛吹个了，一片一片过这边，暗暗等你们嘞。文昌明啊，都过苦路高过别没路，没听开没不嘞。给，查那欧子，你给啥哈？这农业有啥子呀？咯，这个路里不要个没把握，这种黑嘛，这三年这种只要讲骗了没？文昌明啊，塞表哪里？哎，这是个个讲没有？毛吹嘞，你那个都听搞着，讲给下那个，他真想没多嘞。都也上面是那了，明明奶奶没告诉我搞子，塞这搞弄我了，这个哩那个哩路，一打一下，我没有查多开嘞，没告诉我搞。阿库路里看那看那表里那哈哩，这都话讲偏没路，
Mautre at the Dila Shabi. Went on mini, dia tana ojido, jolt cool up your queen shimla. Mautre up your lady, Eddie Edra, went on minga ba mamma bio, jibe zilaje, tana o uto miangaro. Eh, Mautre, bio, ba biozeloli. Deye can go dini lula. Daso ele biogua, bioda bioze, Eddie gongo, jo gongoji a pier baby me. Ji dare saga, ya ye sane mianani. Tana o uto mianga biolari. Mautriga. Deye kango dire surata. Nelega. Jo tinko yi. Jo nge jarao bio biazeno. Ha? Mea legua. A ye tema. Tana o uto miangawe. Biolara ba. Mautriga. Dago gayu matabe. Salabi. Maho debu tana oji. Duha deye kale piene mare. Oh. Dilo la. Da piele biogua. Joe nigging a tenue copy, Susie BJ. She saw la lo, Ganzi Beggo, Dwakere. Eddie lo, Dwaye. Ganzi and Nago, Shoto. Dogon, Dakaye. Jangleza, O Dango, Jayare. Biro, Summer Cote, a Danzi, the Dangole. Jayabiane. Tane Jole, Sangwin Sabi. Dwaji Miro. Ganzi Nabema. Saji Dagong. Tata Wa Daganga. Gaiti Tandalo. Late Emma, Danazi Pianide. Do Gaiti Tare, Tata Wauro. Mautriga, Sagago Piabi, Natao Nidurogo, Tatia Wewa Dilade, Bigama, Eddie Tatuaro, Jo Madriao, Jo Dinero Mabe, Eddie Sajiha, Tatuazi a Wamiomu, Kayare Bosane, Meti Messan Shongani, Late Mabe, Piaque Dwake Rora Babe, Danebe Jole Tainabi, Amezo Piabi Lake Mirabo, Tazo Eddie Tatuaha, Go Piani Elo, Maui Solo Janala, Tana o uto mianga melare. Emma mabe tana oji. Tabe me akunaga, tatawa suraga. Saka lao joga biola daba. Emma no, makaosuwa dakao lo biora. Bobino mamale me. Mautre saka aso. Nabega lu oziga. Josie saka danui. Trapo la kere. Eddie ete. Tana o uto mianga. Daso ye. Aku sangwe biaso nao. Di tatawa ye letalo. Mao Yinga so jenabo. How de? Joe so jena eddy the bobabi. Mao tree is cigar aso. Tana o uto mianga. Hagane shilade. Bio. Taka below piane male, Mao Yi. May no jodo. Shonen re pione mibi sura. The di tamiela. Debo a dina so yeno. Say we gaysama. Mao Yiha. Tana o uto mianga. The di lobi. Mao trego. Tesso swim lo jen libe me. Chetin the tea will be, Sagago Biente la Yari. Bido, wait on me, old lady barry. Wait on me, do go cutty dizzy zinio, Nienago, a swanko 980, young Bialai be. Mahopu, wait on me. Edilo Mahopu. Oh, Joe Biogena, say we gaysama. Dia Montria, a 10 miles on the rainbedu pibilo. Dabby met di gaysaga, show di danoni ebia. But 10 miles that the wallo do biore. A cool jar of Macau Suare. Valore tu pionime. Joe de game matito. Wait out mingoli. Pierre shouted cigar. Maltregoli. Better coosi, dumpman libi. Wait out mingo. Dulu basigoli. Swan ure cigago. Tana o uto mianga, biolide. Wait out mega. Dia tana ojio. Valo timidly. Jano, biobiawa. Mapiena mulo, timiawa. Wait out mega. Maltrego zilare. A tisima, a debe de mu bangwe ni nilu, Mautre kensa miari. Mautre, bia, wait on me. Mego right now, mamie nine ala. Hopare, wait on me, mamie nine kebao. Two or two sunnaby. Wait on me now, saga sago pialide. Jandu rosiga, dito saga tanuga lebi, bedu gamaro, tabi mapioroba. Canazaro, wait on me now. Mautre biora, pianine, mapianine musurata. Aku etema, Jano do alo, D. Gaisauro, Gaunte teta jayame. Aku lunia gaisama, Batama de redua, Nyabema piaudabi, Shodia dee. Aku dudia piaudare duja, Nyanesama piaudare. Jano dretida, mamabu suyeno, Mautri piore tatawada, Dage shime sui, Dina damamaho, Manepia nyaro tu la mawe, Dido Jano do, tu songji jame. Penia go dwa dwa, bago be lolo, da udi out em lo yao. Pena yeno,
ดีโบเตจิสยานีเนยอนยาบะเบโกมาไม่ช่วยจ้าเบเนจิจาราบอลาเรดูอาโลเทชาดูอาพีเอจิโซปีโอและชีจามิโออุชนีเดดูเรซาเวทามิสิกาสกาโกประตูมาไม่เปิดช้าเวจาราดโลอัตโตเลไม่ใจเยจาราบออาโลเวทามิสิเมเนจันดาเนจาโบเนเจเนลาจาราเรยาเบจาเนยอสีจะจ่วยจ่วยบีเกนซองจาโบพิลาเร เจ้าหญิงจาราอาลงเสียสุรงาจุยเอเยชีเอเยคันเอกาตั้งแต่ประตูเจ้าเอลูดมาเจ้าเมนนาบีจุยเพจายาเรมาทุยกาเมนนาโจใจใจใส่ใส่ท่านาอูทูมยานีจุยเพจายาเรเวทามีเนจาราโกปงาเมจาเรสาวยาเมเอเชนุยกาเนียเซนายกานีสันนายที่จะจุยเอเดียนีมันเนจนายควยที่กัวจะจุยจนายควยานี ต้องนายอธิกูกาจะด้วยต้องนายกันนี่เลนายคุยจะด้วยนี่น้าส่งอธิการอ๋อเลนายคุยกันนี่มันเนี่ยเช้านายอ๋อโมเนอธิสองสิบอ๋อเช่งโอเมเชนายจ๋อมาทวีโรอธิการมันเนี่ยต้องนายกันนี่เลนายคุยจีสองใจยามีตัวโรอธิเย่เอชิมากาเวทามีเนี่ยโกโบโนอธิเย่ดีโลเนบีโกอธิเนโกย่าเช่งโอจางวิวสองเส้นจาระเวทามีโนอธิเอที เจ้าเรก้าทูชาเรเจ้าโจตัวละแต่จีรุกาเลบีป้าทูจามัวชิมลาบูเรได้ใส่นาลาจะมีที่จ้าลาละมติอยู่มาทวีโรเอจวยเอเลจ้ากามาเจ้าเบกานีโบเตจิสิโอเจ้าโจบีเลนลานีเดอแต่จีตามันเจ้าก้าโจลาเรแต่มาโฮเมติดาลุนากาแต่งาตามันเทโกเจ้าลาลุนีเรลายังาติดตาตาป้าเวจิโกล้วนเจ้าทารามู โบเตจีเน่จะไว้กูเชื่อเรื่องจีมีเนียร์เลยแต่งาโบเตจีเน่นี่ล่ะรอแล้วอยากเอากับมีกุ้งสีมาเต็มไปอุจิโอเงเน่ลูกค้าตัวเราโก้มาทวีโรมีอะไรใจอะไรในยาสโลทายเปียตัวจ้าเจ้เต็มไปอุจิก้าลงยันขาตัวบีแต่งาโบเตจีเน่บีกุ้งเป็นสีอุจิเอาล่ะรากูจะมีใจอะไรอากาศเทโกโรมีใจอะไรบูท่านาอุจูมีสุยแต่งกูเป็นใจอะไร มาทวีพิจารณาอาการเทโกมีมีอะไรมาเก้าสัวกังโอและด้วยจ้าจ้าเชียนสายบีโมเมื่อลงพิวเมื่อเซมพิวเน่ลงเมื่อเลมพิลีบารีแต่งาดีแก่ล้านล้านในบีโมอุทอมยาแต่ที่ล้านล้านพิบีแต่พิวมีมาโกมาทวีโซยนามโอแต่ใจในโบแต่เชมเปลี่ยนไปจ้าวเซย์ลงเกบีแต่เนเน่ชอบพิมีมาโกเน่โซยในเดลีอุทอมยังไงเลยแล้วด่านแล้วนะบ้า ไปเลยเจียวไปบีเจ้าสิจ้าเก็บมือลงมาเอาสิการีโบเจจีเอใจในยันวิโกจนโจโบใจแต่ใจอะไรเอดีเอเชงเอเทก้าเนี่ยไม่เอี่ยวใจดีเวทามีเนี่ยกูปองนู่นเลยเอพี่ยาวหน้าจารามูอุทอมยังอ่ะชูกันเนี่ยแต่ใจในบูเอเชงไปเลยจารีเวทามีโนอันน่าสิโกยาวหน้าเรตีโบเจจีก้าเจจีจีเนี่ยเชิงโทนี่ลงมีขณะจารอ โบเตจีเชิงโทนี่ร้านใหญ่แต่ตัวบีโบเตจีสีกันนี่มาเก้าสัวจีทั้วขวาตัวเลยแต่งูจ้าเลยชาโรเลยแต่จีเปียวตัวเลยข้าจะมาอุจูมยังอ่ะพี่จ้างกูสิงูเวทามิสิโอเปียวเปียวโรเวทามิงอ่ะแต่จะเอาหน้าทามีอาจารย์ส่งงูตีบีเจมาโรมาทวีโกจีก้ามาทวีเมย์เป็นลูกชูซาเดเลยมาทวีก้ากางูเชียงข้าเลยไปเลยเจ้าเล่ไม่เปียวเจ้าผู้เวทามิ อากาศเทโกรอคู่เลยไม่มีเยาอืมคับบี้เลี้ยงตาขณะจะสกัดแต่หนุ่ยยิ่งแต่ตัวจารีเอเชยอันนี้เงี้ยจารอจอเพื่อสิ่งอ่ะแต่จะโชว์เทปีโอจ้าอย่าเปียมารีดีดีข้าจ้าอย่าร่ากันรอดูแต่หนุ่ยมาทวีโรเลี้ยงจีเนจารอมาจอเทกันนี่รู้เสียยาวแล้วจอทวนลาจารีฮอลลูเรียเปียเลยไม่ติวมาทวีเอเปียวเจ้าแต่เมจ้าเนจ้าอย่าเร่ เวทามีโนมาทวีเอเปียวเจ้าแต่เมจ้าเนจ้าอย่าเร่เวทามีโนมาทวีหนุ่มยาอย่าไปกูจีลาจารีมาทวีก็ตามยีเนียเบเมตุโรจะจุยก็ไม่มียาบูป้ามาไม่ใช่บ่าวมาทวีอ่ะแต่หนุ่ยเบจ้าเนียเร่เฮ้กูบอกอ่ะเวียนเปียวลาลาบ่าวมาทวีก็เจ้าจะยากูเช่นเช่นตัวบ่าวเปล่าเลยจีตุก็ตาส่งพี่เนี่ยรู้มียาลาลีเวทามีอ่ะมาทวีเจ้าตัวเนี่ยมีเจเน่ เจ้าลงไปไหมมาทวีเปียวเปียวจอเทก้าทวนลาเรตุเรโก
我这几时有笑了不？一早懒得的，阿老妹，没事看那没他别家吧？文昌妹，他那二五桌面呢？高帮奴，没事有没来家的？毛腿个，都讲个十遍，那个个都有来比。文昌妹奴爷，没空没事嘛？一时一夜之后，没毛路学别来的。下边，回去来家了。文昌妹奴东要的，你老我碰碰见，老要阿妈。 闺蜜，我撇得米，保证只是有冷冷的家的，路是要熬过，追来家里。都说楼下多了你的帮生女孩，哎们小都来路呗。比如都说不是追个，当心学妹伢的自家追个，这周周呢，当心学妹伢表内家的，没家吧？哎，这路欧好，保证只要拿个要钱嘛咯，一些个需要个，帮忙一张三两大币，那票价你要个？ จะยังเขยรีปีโรตุโรเนียก้าโบเจจีเอปอสิโอโมจิลาจ้าใจมาโรฮะจ้าจ้ามาทุยก้าเอออาติยงตาสูบิเมจันตุโรการอเอลโลเมทเลนตุยเปียงกงจารีกบงกบงเสียเสียเอาเสียโมจิลีเดตุรีฮะกบงเย่ทมิจันกูกาวเนย์ยันเนรงอามาเปียวซงตัวเขย ท่านเอาอุทุมยาเยจะไปเซงวิเยลีตุโรนี่เอาก้าอปองกูโมจิบีตุโรเสียเรโกข้อนี้จารีตุโรตังโกเอเนตุเรโรจามะจามะตียาบีเมมาวทรีโรลี่เอาก้ารอกางเอาจานี่จายารีตุโรนี่เอาก้าเอาก้านี่ไม่ยังไม่น่าข้อนี้จารีเสียวจีเอโกโบสิก้าแต่เป็นชาติทรัพย์บอลาบีโยงเอเขย่าตุโรพิจารีโกโบโกโบแต่ที่ท่า มาช่วยกบองแม่กูแต่ที่เป็นในยุคสุดที่อันนั้นก็ท่านเอาอุทุมยาสิกาแต่งอะไรทรัพย์บอลอะไรปีรอตุเล่กบองรู้แบบพี่ตัวเลยฮะเว้ยเจ้าเมียงอ่ะท่านเอากูพี่ปีรอใช่ไหมจ๊ะปีรอมาช่วยกูจีบีมาช่วยจะกู้กูแล้วโอ้มาช่วยเลยเสียวเจี๋ยเจียไม่ชอบบุปองแม่เจเนต้าสุวากาตู้นี่เนี่ยดีเนี่ยกูเอาเสียมีมาช่วยเนี่ยท่านรู้ใช่ไหมดี อากูว่าบ้านแม่ไม่ดีไม่มีไหนเนี่ยมาเก้าสัวเก้าเงาชี้นี่ดีรอเจ้ามาโกยเย็บผิวหนีเลยมาช่วยก็ทูปูในมีเลยทูปูในยังก็เสียวเจี๋ยใส่เทมาจะส่งทุกคู่ก็ตัดที่ยาตัวบีตัวเย็บพันนั้นนับพักก็อันนี้ช่วยได้ปีรอพันนั้นจุ๊กก็อาณาเสดตัวมีเอาก็เนี่ยเสียวเพียบเอาไหลจ่อรับไปมาช่วยเสียพันนั้นจุ๊กก็เอาก็เนี่ยก็จะเจ็บที่แม่เนี่ยเช่นเจ้าแม่เนี่ยเสียว อาวุธที่อยู่ลุ้นเส้นตัวเลยที่เรามาทุเรศแต่เพียงชาวนาบีกบองเนี่ยท่านเอาอุทัยมียงกูจีอ่ะเนี่ยเสลงอ่ะยอกไปเลยแต่ที่เลเจ้าหนีเขวี้วันท้ามีตัวกูแต่ที่เปลี่ยนเลยอ่ะเช่นเช่นลูกพ่อการเราไม่รู้เดียววันยังกูรอชาวท้าเลยไหมเจ้ากูกูนี่เรื่องนี้เนี่ยวันท้ามีอ่ะจะเนี่ยดูเรื่องโน้บีบ้าวันท้ามีเลยมาทุเรศก็อาจารย์แต่ที่เลเนี่ยดูเนี่ยกูชายเอบี โบเจจีเอจวีมาเอเซนิจาร์ตุเรโกไลบีโนบารีอากงโนโนลาบีมาทรีโรซิโกไวโอลาเจนจามาทรีกาท่านเอาอุทุมยานีโกปองโนโกวิ่งเงยโจบีเตยทาเคบีบาบีดิโลมาวิ่งเงยมาโจยอากูนากามาเก้าโซวารีเยยุงเงยมูคันทาชาเรจวนเอเลมาตุโรเปียวตัวในเนลีบาเวพีพีมาทรีโอเวทามีมาเอจินยากา โมเล่เป่าแค่ใจอะไรเอพี่เอพี่ก้ารอเอร่าเป็นมอสโซจีเจ้าดูเลยมันเนี่ยเล่นอะไรเจ้าดูสวยพี่รอเพียงแค่จ้าละจะเป็นแม่เปล่าเปียยาวเจ้าข้าจ้ารอยูแค่ใจอะไรกูบอกเนี่ยเอจีท่านเอาหายาวไปจีมาเอ็มเอจังดูเรื่องเล่นชาวบีเปียเปียวตัวจ้าลุเล่นชาวบีเพียงคนเนี่ยใจอะไรเจ้าเจ้าเพียงไหนบีเลยเฮ้ยเขาเจ้ามอสโซจีอะเอจีรู้เพียงใจ ตัวเราอุดีตัวนี้เรียนนี่ยากจะดูตัวแค่ไหนลูกก็จะเท่าเลยเปล่าเจ้าเลยส่งที่เอาอันนี้เนี่ยเราที่เกี่ยวกับภาษาเราไม่ได้หนาวเวทามีอะไรตัวไม่สวยเลยตัวเนี่ยจะดูตัวแค่ไหนตัวเรียนจะใช่บุญเลยปีเราเจ้าเย่เสียงเอี้ยสวยเลยโอมาเจ้าเย่แค่ไหนเสียบ้าแค่วิญญาณวิโกเลยลมยาวเสียจริงเจ้าอันนี้เนี่ยจะรอเลยไม่ใช่หนาวเลยแต่เนี่ยเจ้าก็มอสโซจิโอตัวที่ยามีบี ย้อนไล่จ่อเช่นเจ้าข้อใครโนราบีสากาโรตุโกไรไล่ลำลูบีจะไปเมื่อลาแค่นี้มา
tu lo ma piata na taku, ji ji mama pianilo, jau be jau la kera. Belule mosoji, jau do, kuni bime malapia. Mautriga, muma ane nene jaro, ejilo maho, jaga piote sutane, luyele le la babi. Ingwa, Mautriga, tu jau la yare e jango, tabi kuni benaimala, mosojio mimiane, mosoji mongkonga, tetin piamipiu. Mautri piobiare e jang jarego, natawi. Sengwe sami yaro at mamabi. Nga senza bao me gua. Mountwega, a teno domusu lao. Moso ti mokao, senza basibo. A ten zareti, moso ti siga, sagata tremolaro ma. Mountwele, tu dremi yago, mimiapo a dremi yarore. Dane mosoi. Jo do jong eare, magong suaha, bagong pianendly. Nga le erao, senza miabu pianere, Mountwea. Emya, the gego two semiro, Jampo gown and Macau soa. Edina moso gine mountaino, the gasami and nenge piozare, Dilone, ne nene miela genjaro. Gay moso di, Jodone, like him in mala. Ingwa, nga edi Macau soa, sanguinsare. The dugo ma doka mabimi, that the doka yakayare luregole, nga gay dinjane, nga like megua. Dane. Nay, went on minga, Ningo Majibu Musuro. Nga, Lainayo. Mountwega, Hakane Tangine. Hotame. Joe Erao, Pio Boro, Midora. Togero went on mea. Joe go the botani are ebia. Jabe met Tubuama. Better maso mipure. Two sene, Pinya ye pinny asuro. Eddie a drago. Let do it sanone, to do a jay die. Joe go do die. Do don't the nealo piore. Jariale. Piana mabe lama to piobianara. Akuro jodo, a sin piani babi ba. Hola. Egua. Danemia. Ninga ngao. Di a jow chane takero. Chane takere suraro. Maho babu bia. Jong me dorama. Degelo a sin mepiebu so yenamia. Moso jiguro. Wait on minga. Nego lisa yensu shitabi da babi. Moso ti mokao. Bama piamapioao. Do ye say temaro. Maltri piopiare a jang yarigata. Jiwelu ye. Mautuigaro, Nego motibi, a tango manide. Metake motero me. Gay, Mosoti lime so you know. Don't lay one at doyabi. Manepia manetai, don't la call me. Pientazino. Akuro jolly, Dorego satuana mebu. Sure, da Mosoti etra. Went on me tepe lite lessoni. Barriero jolle matitapo. Mautu pio mama, Mosoti lay. A dure tega no ta la yabi. Eh? Nea joao toa omala. Nasi ma tami sa toa je only. Oh, neba zero mozo di ye. Joga canali la yara suro. Attain le shino. Baji on da rosine. Wele jimmy di ye. Da jang. Baji on da suraga. Mautre mugo. Wintao minune malai kinga. Tu yenga locane. A lotion riba. Mautre abo. Dego gonke jari. Akuro le mautrega. Muma ni kebi. A yenga ne medu. A doi a muega asa, a sasa yaya, piaule la kebimo, a yenga a lotion we mimi, wanda se te momabe. Eli, ne domezule, doati wagua. Dilo nebe, Mautwega moso tisima, a toto to tayebi, juarego, sabido lenwe doke marori. Mongong, era lulo corre, nidere juetere, noatere no susi bonsatare he shire, a doinga zitane. Lure dresa nuego, pansa dade. Tu semiloye, winya gove sato dabi. Tu seiloyeno, kana gova sato dade. Tego jabu gauni. Jabe me, tu nebe tu si mabe ne dade. Shonje no genuima, neta yara neta dabi. Dakantian, dakauni, dakantian mita sulai ne jari. Mokao diyong e mo jane jay. Tonsa etai, nate si ma jala yare eta. Lure. Pelo tatua bale lu, monkao natangi, dreamy jari. Tu biore tade a yasu yeno, jang me poya a sene, luluro dresa nulu, mesa ji de gao dui, pinne maro de tabe. Nga tu, pelo lo yamane, pelo ma lo lo miabu, monkao. He? De perga pian pita sagatang, monkao a ate no yari, edi a kai mabi, sagatanga, tabi trouble labiani, bioya yeno. Tu ha pita de gome.
ไปจ้าสุราเวจ้วยแค่นี้อะไรเอเป้เลี้ยบหน้าแต่น้าเสียแต่ตัวอะไรนี่ตัวเราบ้ามาลุลุไม่ชอบดีสักก้าก็รอมองเขาเล็มแค่ไหนมาอะคูตัวก็เปียวเปียวในตัวก็เอจีลูสุเรตแต่ตัวก็กากรวยกับเปียวนี่เองลูมองเขาเช่นนี้มีเลยตัวงาตีทาร่าเนี่ยแล้วจะรอลุนี่ยากูตัดบีบีทาร่าเนี่ยตัวแบบนี้กากรวยเป็นยังไงงาตัวไม่ยากมากก็ต้องเตะมาเพื่อไหม มองเขาลูสุราเต้ก็สิ่งชี้ใจตัวเย่เชื่อว่างเลยมีเป็กกูมาตัวไม่ตัวเอาจำไม่เม่ตัวที่บ้านอะไรเนี่ยตีไม่เข้าใจปูไอ้ชุดเด็กพี่ตัวเอเสียเนี่ยตัวอาซาเสียเนี่ยเรื่องมาอ่ะพอเลี้ยงสุนารีไม่รู้ยาวเนี่ยพี่เลยดูเรื่องเจ้าก็ตัวเอเยียเนี่ยมาเจ้าก็ตัวอาซาเสียเนี่ยมาเลี้ยงสุนีอ่ะพอตัวเลยถ้าเจ้าลูกก็ลูกก็พันซาระ ตัวเราแค่ไล่ใจยาราบีมองเขาเจียวอพยพตั้งแต่จุดเกิดเปลี่ยนจุดจีตัวก็ไล่จงยาราไม่เข้าไปเมื่อมาช่วยเปียบบ่อยาเอจีลูกเขาบอกใจจีน่าสิโกยาไหนลูกเราชอบนับีตัวเราอพยพเถอะลูกเราโกยงเงินพันสาเรนุสุเรมาเข้าเต็มบุนอเลยรอเลยในบีเทนีบ้าก็เปียจีน่าเลยมองเขาจะแก้จงเงินตัวเปียบบ่อยาโคสงที่กันเลยยาร่าไม่ละ เขาเด็กจะเพื่อการอัตเชื่อสิ่งสีดันทั้งหมดเลยมองเขาเย่จะช่วยยาริกาเนี่ยเนี่ยเนี่ยแม่เนี่ยไม่ใช่เอาจะช่วยยาริกาจ้ารอไม่มีอะไรเนี่ยแม่เนี่ยใช่ยาจะเด็กบ่าวพี่จะน่าเลยมองเขาน้ำเลยในน้ำมูพี่ไม่ไรเด็กโซโลจะน่าโบเดสยาลูเร่พี่เอาส่งนี่เรื่อยสุราลูกก็จะมาหอบผู้ลูกก็ยังพันสาราวแค่ใจยาริ วันนี้หนูก็สวยสาวนี่ละมองเขาน้ำเลยในตีบ้าตัวเราหาอาสาเขียบีลูกก็อนาคตนี่ทว่าความคุยไม่ยากจ้าถ้าเจ้าตัวเราหาตัวเราอยากที่จะเจอพี่ชิโมจ้ะจะเจ้าตัวเราก็ตัวเราบอกว่าสิอยากสิแต่สิอยากเลี้ยพี่ลูกก็สิโอชอบเอาพิวซ่าในจาราบีจะแก่เราลูกก็หาโน้ลูบีตัวขนาดกันโน้นี่ก็ตั้งเส้นตัวเอาแต่เป็นแต่ใจสาราเรนี่ ปวดใจจัดเลยถ้าเจ้าลูชีเร่เจ้าเจ้าหนุ่มมาสุ่ยแต่เป็นหนุ่มสิมาอันนี้เส้นเดียวจะเจ้าหน้ามาแต่ตัวเจ้ากางอ่ะโน่นเนี่ยปวดใจทารีปงเจ้างูมีใจยาลาบ่ถ้าสูงอ่ะปลาลูยำเลยอะคุณลูเนี่ยเหรอพิวซ่าเขียนลูใส่มุมมันแม่พี่บีลูเจ้าสิโอเลี้ยเลือดลูอู้จีตัวนี้เลยแล้วเสียจะคุณได้ชีบาร์เลยมองเขาเอร่ากันหรอลูเจ้าสิมาเกิดเรื่องนี้อะไร วิญญาณหนุ่ยก็ล้มยาเอาเล่าสาวไปบ่ไหวลูกก็งัวรอเนี่ยสิ่งเจนโลสิ่งเล่าเช้ามาไม่เข้าผู้ถ้าเจ้าตัวเนี่ยใช้ใจเสียไม่ใช่ยาบ้าสิเนี่ยเสียใจลายยังเลยตัวเนี่ยสิ่งเล่าเอาเช้ามามาเข้าเย่จะพากันสกัดแต่งอ่ะดีแล้วเนี่ยเนี่ยเสียเปลี่ยนแค่ไหนเปลี่ยนเจ้าตัวยาเลยจ้าก็มองเขาอ่ะน่าเลยไรบีอ่ะน่าเลยบีเข้าบีน่าจะกูว่ามองเขาเนี่ยแล้วก็เพี้ยนช้ามา มองเขาเล็กกว่าพี่นายมีเลยโชคดีเล็กเท่ามาแม่แม่เล่าเนาะอีหลาลีทุกคนพวกเนี่ยปลาร้ายมองเขาเอร่ากับแม่กุ้งเสียจมอยู่บ่ตัวก็ลูกก็งูนี่แม่ว่าเช่นเดียวกันเอาแล้วสาวปีบาลีไหมมองเขาเลยเล็กเท่ากับแม่แม่เอ็งลงเลยกูแต่ชาจีไรเด้ไม่จีแม่กูลงท่าร้านเนี่ยเราจูเน่ได้ไหมแกอาเก้าส่งลงในมาสิมองเขาจะพากันแต่งเอาวิวว่าพี่เจ้าตัวแค่บี ไอ้ที่ใครมาเว่มองเขาเจียวเปียว่าเลยไอ้ที่สิเปียเลยแกยี่ไรยาบาร์เลยแล้วเท่ากูจีไรจ๊อคนนั้นก็แม่แม่ลงโน่เนี่ยกูเสียลงนี่ก็ตัวเล่เท่ามาอ่ะแค่ตาชี้นี่รู้ป่ะน่าจะนี่มันแน่มาหรอมาช่วยไอ้ลากูสาวใจยี่ตัวเจ้าเท่สิมาแค่ยี่ไอ้จ๊อรู้ไอ้แม่พี่สิจะช่วยกูมองโซจีมองเขาเท่นี่มีบาร์เลยเปียวมองโซจีเปียวไว้เชื่อสิ่งข้อแต่งจ๊อ มอสโซจีเลยเอ็นเทียทวีจีโร่กูอู้กูทูโร่ยี่กูเนียวเอ๋งั้นอู้งั้นทูโร่ลาเลกว่ากูอู้โร่ยี่กูเช้าวันเที่ยงวันลาจ่าเลยเจ้าตัวอู้กูเว่ยมียาโยโร่ชวนให้เปียลาละเอร่ามอสโซจิโอมียาโยก้าเอเยจิโร่ลาเก็บเอาเนี่ยเฮ้เขาตั๋ละงั้นอู้กูเว่ยขยี้ตัวบุชิโร่ฮะเฮ้เอร่าสูบลูเล่มเลยมอสโซจิมาอ้ายตู้ใส่โซนี่เลยไหมมอสโซจิมองเขาใส่เสื้อถุยตัวยาเลยถ้าเจ้า
Gang o drain drain go yang a. Egua. Nale diba ma is ye genia. Belo lo ya bamle. Na urole mitten de tabu. Eddie a kaimabe. Bountria shall la kene. Pio mosoji. Dwabo a saint de mela. Eh, hote. Tabi me a cool lo lozi. Piatana to cool tenilo. Mountriga. And now go shall la kene. Bam ya pilole mosojia. Bapilole suro. Nay, yang yu bogwa. Dugale, a shady lo lake balo, a ma balade. Yan yu sura. Ho the pantoga, mingle mala mosojia. Eh, hote, ne di lola. Maltria, capwa wa shibare. Biga ma. Matishi yola mosoji, eh. Jo a shenga, a shinga sozio. Meta cana shawniro. Di kalemao. Yemen demi nibare, ebia. Maltria, sagago, pongwe yi, piola bime. A day bego, Mosojia, tete me shame bari. How dame? Nga menina. Gebali. A cool yanua. Nga, a ma barnia. Madwai, do say soma. Nga below lo yamily. Luja seja. The boysa mosojile. A day nebalo. So yamalo, pinibi. They mean it a day day sicking eddy. Mosoji mokong. A cool yajaro. Do chinya do a drap. Don't get it to count no pinibi. A swearer, a sedry, Bessy young memory. Geba, dapiele. Dine dome, keego, now so be. The panto, dojara bobia. Jole, a jinge songo. Songe me de ebia. Mosoji monka, wanda dobe me. Maltrim yenaguro. Anna swati mi bari. Nicke sali. A ye jinne ali, maltria. Maltria. Kata dabe, pionbiane. Oh, mosojia. Logama. Ludari etra. Jagura, a shi zong shaga. Nalonda, she yabe, pia. Janari, they may turn it, pia. Gay, the tamatine. Jogu, wedgie. Rosio, timia, no me at dra. Jo, the karma, Michel Pure. Say gura, Michi and Pure mule. Libido, boate, sabo, jo benida. Gay, babia. Bagoma, gay you simonine. Nalonda, a shimo. Jo, do, abide. Montrega. Do a shine, shin tobi of your money. Dino, mosoji, moncali. ส่งเพื่อเจ็บเพื่อตายยาลาบอลีเงาอู่เนี่ยเงาชูโรกาโร่ในลงตาเชียฮะตัวเนี่ยแล้ววันนี้เสมอป้ามาวิ่งเปลี่ยนมาจับบุอาจจะเดียวอย่างเมียนาตุ่ยเมียนลีรีโร่ชินีอาบุเก๋เงาอู่โร่ลาเปลี่ยนมาแต่กูเจ้าสุดเจเน่ด้านเนี่ยเนโน่ดีอะเทเงาเกรงเปลี่ยนเนี่ยมาละแต่บ้านข้าเนี่ยเงาอู่ไปงูโบต้าเอาโก้หน้าเพก้าป้าโต้หัวเจ้ไอ้ที่เนี่ยใจโจ้เอ็ดดิโอ ไอ้แดนช่วยหน้าจ่าเลยไหมช่วงเงาสุรีเอ็มยูกาจงยาไอ้แดนเดอเอ็มยูมาหอบผู้เอาเนี่ยเต้นเนี่ยเนบิสูแต่เต็มแม่ไอ้แดนท่าเต้นเงาเมียวรีโมโซจีมองข้างเงาสกัดเจ้าเงาอู่ยองเงาชูมาไอ้ลงเปลี่ยวตัวจ่าเลยเจสุจะไล่ดาวโมโซจีอาเขาเจ็บยาจะเก็บบ้างดีเช่นไปเนบิจูมาเลยเจ้าดูดูรีตายยังไงรีเนี่ยไอ้ลงมียาเนบิจูเงาเปลี่ยวช่วยตัวเลย เงาเกรงอ่ะเจ้าชายใจไม่ยาหรอเปล่าเนี่ยกูโมโซจีเปล่าเปล่าหรอเจ้าเพี้ยจ่อเลยวันตาไม่เอ๋เปล่าโอ้กูเอ๋เนโน่อะไรเปล่าหรอเม่งาเลยเนโน่เปล่ามีหรอเจสุเจเนมีเลยเนโน่ตามมาลายเลยยังอยู่อ่ะงาเอาใส่โซ่หรอมางาอู้หรอยี่กูอยู่มาช่วยมาชิมองกงจ่าเลยปีหรองาอู้กับเข้าป่าไปโมโซจีเอ๋เข้าป่าไปเจ้าเจ้าเพี้ยรอกามาป้ากูมาเจ้าเนี่ยไม่ใช่เด็ดเจ้าดูยังจะไปหาโมโซจีอ่ะเฮ้เฮ้ ตัวเชื่อตัวมียาหนูกูรออ่ะเดี๋ยวอะไรเจ้าเดี๋ยวสุราเจ้าพี่ตัวบ่ปามีบาบีเงาอุ้ยเอชอมพ่อสกากูโมโซจีบ่าวายมีชิมอมีจารีเก๋เอเชยเล่นเล่นหน่อยไหมโมโซจีรู้ตัวไหมสุราตัวจีรู้เจ้าดูเลยเปียหน่อยไหมเอ๊ะเงาอุ้ยรู้เงาชูรู้ทั่วตัวจารอโมโซจีเลยมังยูกูเล่นมีคนไหนดีมังยูกันเลยอะไรตัวดีบ่าวไหม เสียงยาเสียงกันเนี่ยเปลี่ยนไปโมโซจีเอ็กโกโบโก้ใจไทยไหลเลยเอ็ดดี้นั่งมารอโมโซจีมองเขาเนี่ยส่งทีเลยมาช่วยรู้เลยแต่พันจอยว่าสิโก้อุดีรู้แล้วช่วยเขาจะมาเลยเนโม่ใจใจเล่าเช้าจอโมโซจีมองเขาเนี่ยมาช่วยรู้ฮะแต่พันจอยว่าสิโก้เช้าหน้าจะมาบีโมโซจีเล่เทมารอท้องเสียใจจอยได้เงาเพี้ยเสียงงาคู่สู้หลักเลยแต่หนูจะไปจะไปเนี่ยบ่ แกมอโซจีมียาหนูรู้เองงูรู้จะมาไล่จ่อดีกันเองไหมยิงเงาโซซิโอแทนตัวไล่จ่อไหมเอ๊ะเอ๊ะเอ๊ะเอร่าสูเลยป
ปีมางาเอ็ดดี้ลากให้เมย์มาถึงเนี่ยมอสโซจิโร่แล้วค่อยเข้าจ้าวมาเลยมาถึงก็ยิงเงี้ยส่งเสียช่วยเอาน้าไปงูตัวยามามอสโซจิอาร์โร่ยังอยู่ในทางยาอยากไปสิโอโบมอสโซจิยังไปงูเชียวลาโร่เอ็ดดี้น่าก็ดูเรนี่เพลย์ตะกี้นู้นเสียดเอาเข้าใจยังไงเอเยงอาสุยดีลูมาฮอบุลีอากงลงอ่ะพาร์ตี้พาร์ตานี่จ้าร่าอากูมาทุ่งทะเลพี่นี่ร่อ มอสโซจีเอ็นออมีดาแม่มาเวมิ่งยูโรวันสิโอเวลาจ่อกบีสีมามีดาสุเรทันเนจ่าเราไม่ยากเลยจ้าโกจีบีมอสโซจีมิ่งนารีปูโรเชนเนเล่จงน้อยยากเลยมังยูอาเล่อากงยาชาตามอสโซจีเอ็นปลายโมกันเน่เนบีกาเอ็นข้าวสิโอสวยกันเลยเข้าใจตัวเลยชีจงชาจงพี่นี่เลยมอสโซจีโอมิ่งยูกาอากาศขมีเอเทม่าเช่เชมีเปล่าบีเอจูบูเลย ย่านยูบาร์รี่พี่นี่อะไรลูซองจะส่งเนี่ยมอสโซจีมองเขาเขาโจโจมีรอย่านยูก็เขากันเนี่ยชีโม่เลยบีปีนี้พี่พี่ไม่อะคุณนี่รออาลูเนี่ยอะไรทายเนี่ยเฮ้มอสโซจีขมยาบูมดีบามดีเนี่ยย่านยูเย่ตายวันลูดูจ้าโกชาวตัวชาบีเกออาลูเม่จ้าก้ารอย่านยูพี่เร่ตุยเอชิดูมอสโซจีมองเขาสุราบาเบียเปลือเลสุรา อาโน่แกเข้าใจไหมล่ะมอสโซจิอาโร่ที่เนี่ยมาเปลี่ยนเส้นชาเสด็จน่าตีเขาเนี่ยตัวลูกเจ้าดอกไม่ใช่พี่ลูกเลยมีอะไรอยู่ในอู่เล็บพี่ตัวอู่เส้นที่อาพี่อาร์จะเนี่ยตัวเรียมีวันนี้ก็มอสโซจิสิโอสู้สู้เย่เย่จีโร่แกเข้าใจไหมตัวเราจะมอสโซจิอาจะกูอันนี้แค่ไหนวะเลยไม่สบายอู้แต่บอกเราจะไม่ได้เข้าใจไหมงานเลยจะบอกจูเลยแกก็ลองนี่บ้างสิอา ที่เราสกัดเรื่องจ้าลายอะไรมอสโซจิอาอากูที่อยู่น้ำในนั่งเดบูมีอะไรกูจีโร่มีนาคาเพียงพี่พี่เนี่ยพี่นี่เลยมีอะไรด้วยเจเนสุราโมโซจิขัดโจโจไม่ไล่ไปไหมมีอะไรก็อยู่ไม่เท่าเจเนตุยเอตายวันไปกูจีไล่ไปโบเลโร่เดบูจูเรสุยเจ้ามอสโซจิเนสกัดพี่เจโร่โจเอร่าเจ้าตุเนโอเปมาสกัดตัวพี่เอาไหมเอ้ยมีอะไรตัวมีอะไร มอสโซจีเล็กกว่าสวยเลยเจ้ปีโรเอี้ยนน้าเพื่อกูข้อสองตัวเลยมีอยู่บาร์รี่พี่นี่อะไรเอ็นน้าเพื่อกูเชี่ยวเชี่ยมอสโซจีมองเขามาเอาในเมมีมีบาร์รี่มีอยู่ก็ล็อกกันจีตะคู่ลงเอาในทารีตุลุมยันในทารีปีโรเพียงสักสั่งเลยพี่นี่เลยที่ล็อกกูเนี่ยอะคู่เชี่ยวในจ้าละมีอยู่เอ็ปเปิ้ลก็สวยมิวเลยตัวก็มิวบอนี่เลยอะคู่มีอยู่ล็อกก็จ้าละ โยบมาเอ็นเอาเชต้าชาเบบีเนียทั้งเงี้ยซีเซนเป็นมือเลยเอร่าเนี่ยมีอยู่อ่ะมีอยู่มาเชตุสีบาร์เลยชูโบที่เลยส่งเพื่อทารีลูกพี่เลยจ้าเอร่าตัวก็จุ๊ดเจเน่เลยตัวก็แก้ไขไม่เปลี่ยนเลยมอสโซจีเลยอะคุมาเบตัวบอลปั้นตัวลูกสีลายอะไรจานเอเบงาโอ้ข้อไหนจะสู้บาร์หรอฮิฮิเข้าใจจ้ะตัวก็จ้าจิโอตัวบอลจ้าเลยสู้หรอเจ้าพี่วันนั้นอะไรอย่างละเฮ้ ถ้าสู้ตัวตัวบอลไม่จับบุสุยอ๋อโอ้จ้าเจ้าก็อธิการตัวตัวบอลไม่จูเลยเจ้าก็เจ้าเวชูมาเบ้ฮะจะเก็บบ่เสกเก้เสกเก้งาวันนั้นเลยจ้าฮะมอสโซจีเลยวันนั้นอาญาเนี่ยมีอยู่เยอะเลยก็เลยก็เจนเจนน่าน่าแรงกายเลยบาร์เลยจับไปไม่จอดีเลยเปลี่ยนไม่งาขี้ตัวมลุกเจนี่ละฮะงาอู้รู้ก็เนี่ยมาละสอบพี่ตัวลุกมาเขายินหรอละ มีอยู่ก็มอสโซจีมีนาโก้มอจีลาเร่มาเขายังบาดเจ็บจังจ้ะมาเขายังอาตาช่วยตัวพี่บีด้วยเจ้าตัวเองนี่เอาเสื้อสูงแบบไหนล่ะฮิฮิเดี๋ยวจะรับบ่จ้ะเสื้อตัวนี้เอาชิมอะไรจ้าเร่จานนี้นี่บ้าอ๋อจ้ะจ้อยอยากให้ตัวเมสุโร่ไปหัวมีตัวมลุโร่งาไปกูไปกูตัวยามาไปกูไปจ้ะเลยโอ้ก็มาช่วยเลยตีเย็บมาละงารู้จ้าเลย เนโนลูเมตัวเราเนี่ยตีเดียบเลยก็มาช่วยสุราไอ้ยิงไอ้ส่งเสียวลาลานี่เลยโฮโก้พี่เราเทม่าเข้าใจตีเลยเอ้ยฮะตัวมีมาตัวนี้อาจามีอะคือว่าไอ้ที่มาเกี่ยวกับคู่พี่นี่ลูตัวกูรันเลยไม่ใช่ตาลูเงาลาโคระปากไอ้สามโมลูเลยลูเน่ตัวพันสาทารีวุ่นยังไงลูเฮาละเข้าใจเจ้าพี่อะคือมาเป็นเจ้าบุรีบารีพี่จ่าเลยเลยเปล่าเปล่าอ๋อจ้ะมอสโซจีมองเขาเลยมีอยู่กู
มาถึงพี่พี่เลยใจอาจารย์พี่พี่เลยไปอาโน่หนูน่าทำมีอมยันอยู่กันอากูจ้าจ้าตีกูแอนตี้มีอะไรเทนเนาะอืมเนี่ยสมองจ้าพี่จ้าเสียไม่ช้านะเอ้ยยังไงส่งสิจะคู่คู่ตัวมีอ่ะอากูยี่จ้าออกมาบ้าเอาละจ้าพี่งานเลยเอ้ยยังไงส่งสิตัวยาวมาอาจู่จู่ตัวจ้าไม่เลยอืมตัวไม่ขนาดเจ้าตัวรู้ตัวพี่แล้วไม่ยันอยู่เนี่ยกันเลย ข้าตัวโตชัดตัวเลยข้าน่าจะรอเปลี่ยนยาวหน่อยเอ็ดดี้น่าจะเนี่ยยาวตาเอ็ดยิ่งเงี้ยสงสัยอ่ะจ้าเย่หน้าเพื่อไปงูแล้วเขาจะรอรับบ่มาถึงเดียวเอ็ดยิ่งเงี้ยสงสัยเอ็นซีมาสก้าเล่สงจานีบารีเอ็ดยิ่งเงี้ยสงสัยเป็นจังตัวเชื่อใจเนี่ยเอ็ดเข้ามาเลยในอุตาสก้าสมีเปลี่ยนใจเชื่อใจจังมาถึงแล้วจิมิโอเห็นว่าจะโชคกูไปบีเชื่อว่าเธอกูเวลาเลยสาบิโอจะยาร์เลย อ้ยตัวปุ๊ดเลยเปล่ามาถึงก็สาบิโอจะเข้ามาไม่มีผู้รับมือไม่ไล่เช่นพี่ไปตัวเจ้าเหี้ยมวยซาตมีบาจ้อเนี่ยไม่อยากสาบิโอเลยป้ายันเด็ดยังลาละป้ายันเด็ดยังเอาละมาถึงเลยเอ็งที่อยากดูเอ็ดยี่บาบีจูเซ่ลาบานีสาบิโอไม่จะไม่เงี้ยจีมีตัวเลยมาถึงยังจีจ้าจะพักกับสาบิโอเลยอันนี้อยากแค่ตัวยาละบ่เฮ้มาถึง เนี่ยยี่หมาเส้นพี่เอ๋ล่ะยี่เงี้ยสงอ่ะเช่นนี้กูจ้ากันนี่ป้าป้านั่นเนี่ยเว้ยมีอะไรพี่ไรจีอ๋อยี่โอ้เกี่ยบอะไรเปล่าเป้าเปี่ยมเลยกูมาช่วยไม่เป็นรู้เจ้าเนี่ยมั่วโซจิโอจ้าน้าโคระมาเฮาล่ะยี่เงี้ยสงเนี่ยเช่นนี้กูเวลาเองย้อนไล่เจมยานุยานุยังน้าป้ามามั่วโซจิมองเขาอ่ะแกยังตาไล่ป้าลายขนาดจ้าร้อ ย่าหนูก็ยิ่งเงี้ยส่งไปสิมาเว้นทางไหนไปมั่วโซจีกันหรอมาช่วยชี้อาจารย์เนี่ยมาเว้นทางไหนจีบาร์เรสเซ่ไม่พี่อะไรมาช่วยนี่ชีก็พี่พี่จีสันยิ่งเงี้ยส่งอ่ะไม่ไรจีจ้าเบ้ไม่มาช่วยอ่ะไม่พี่เขียนย่าหนูก็ไม่พี่บุ๋สุระที่รู้ยี่เอ๋อากูมาช่วยรู้รู้สุดเลยไม่กังสุว่ากูจงเฮียเร่เด้เอ็ดดี้ก้าวหาลู่เร่กูเพิ่งทราบี วันนี้เรื่องก็ช่วยท่าอะไรเลยเอ็ดดี้จ้ะมั่วโซจิโอตัวเปลี่ยนละครละรู้เข้าละเข้าเด้อจีรู้เลยจีตีละมาช่วยเลยรู้สุระมาเก้าสัวพี่บีตัวโจงเฮียละรู้สุระคู่มาตียาเลยอืมตีรอตีเองจ้าเบ้แม่จะเข้ามาเราไม่จงพูดเองจ้าเบ้แม่เสียเส้นเส้นเส้นกันอะไรสักอย่างรู้ตั้งยังจะขาดเองรู้ตั้งยังนักขาดเอง รู้ตั้งยังเนาะต้องการตีเลยสก้าเสนาจ้าผู้เลยพ่อพี่เจ้าหน้าเลยไอ้ชีเอ๋เจ้ากูเลยไอ้ที่สกายยังก็กูเส้นกันอะไรสก้ามาหัวจ่อเตะช้ำไปตีหูไอ้ชีเงี้ยสงอ่ะไอ้ชีไอ้ใจเมย์เว้ยมวยจีเปียวชาเลยดีรอมองเขาอ่ะไอ้ที่อยู่ไล่ตัวเมย์สบาร์รอเขาบาร์เลยไอ้ชีอืมเจ้ารอมาเลยเราผู้เนาะเขาเจ้ไอ้ชีย่ารองอ่ะง่ายเอายมาจ้ามีอ่ะไอ้ชา ตัวโตเต็งในนี้หมดไม่รู้เลยช่องนอนท่าเรือวันนี้รู้กูไหมโลกเอาโลกไปโลกเองใช่ไหมเด็กไปโลกไปพี่พี่แกเจเน่ส่งยังเอาเอ็ดดี้มาเก้าสัวเนี่ยก็เชื่อสายมาเป็นแม่ละเขาบอกเลยไอ้ชีไอ้ชีเงี้ยส่งอ่ะกางงูใหญ่เลยเด็กอืมงาโก้ไรเลยไม่จงพูดเลยไอ้ชาจ้าผู้ยงน่าสุรบาลงยาเมสุระเจเล่ขะแค่ไอ้ชีเงี้ยส่งสิ่งอ่ะนี่จอดันไอ้ที่ใครทราบอ่ะ ตัวน้าก็ชาวนาเลยไอ้ยี่ป้าเป็นพี่ๆอาการก็ยังชาวเนาะจะคู่คู่เลยสิ่งเป็นไรตัวไหนเท่เนี่ยเอ๋เลยเจ้าเลยเอ๋เราจุ้ยนี่ละไหมนานาโย่สิ่งเป็นไรยังอ๋ไอ้ยี่สาบิสก้าเจ้าไอ้ยี่เงี้ยส่งตัวบอลจุ้ยตัวยาตัวลูกยันอยู่ยังไม่น่ากันเลยเว้นป้าตัวยาเลยเอ๋เลยเขาตาไปเจ้าไม่นี่ละจ้อขนาดเลยเขาไปช่วยกันอาการเนี่ยเสียอยู่สิ่งทั่วเมื่อสุบี
เสียไม่เย่ได้เสียใจจานี่ได้เมียหนูชูตัวจีย่าหนูว่าพี่มีมูซูจีเอ๋ลุยเอเทโกเอโยตัวโชว์เก่าเทปไปเลยจีปีเลยปีโอเอจีเงี้ยสงอ่ะเต็ดตาโกเปลี่ยนตัวทั้งเลยมีงาตัวโรโกแม่เนี่ยโนเป้ทั้งเลยมีโอยาโลเอจีบอยเอาเปลี่ยนทั้งเลยเอเต้เวนจานเลยมีแล้วขี้มาโรตัวโกตัดที่ทับไปชูสังตัวรวยชมูพี่มาสูโลก้ามาบีเอจีเอจีน่าโต สก้าสมีจะชอบพี่รอเพียงจ้าวเลยสก้าพี่นี่เอเจ๋งเลยก็ซาบีสีมาเป็นไม่ติดมาตาจมิวติดตาตาจมิวเชื่อว่านี่เลยซาบีอะไรมาช่วยเนี่ยเอเจ๋งสงสัยเชื่อด้วยจะเพียงเพียงพี่ลุยบ่เนี่ยมองเลยลองมาเป็นมูโซจีเนี่ยมาช่วยรู้เอเจ๋งเงี้ยสงสัยอะไรทำไมซาตาบีเพียงแค่จ้าวรอเลยมองอยู่ก็รู้ยังอยู่เนี่ยจู่นี่แค่รับบ่เอเจ๋งลุงนี่ เราจะนี่มันได้มาหรอมูโซจีมองเขาเนี่ยมาช่วยรู้ค่ะเวทเช้าไม่ใช่อ่ะแต่ก็มีสิ่งที่เขาจะมาหรอเลยในทุกวันนี้การสิ่งที่เขาเนี่ยจะเรียนในเรื่องมูลนิธิมาหรอมูโซจีรู้เนี่ยแต่ก็มีก็ชอบเขาจะไปยังอยากจะเวทเช้าเมื่อลาอยากจะก็แต่เดี๋ยวสุดคู่กูเลยจะเขาจะเรียนแต่เดี๋ยวเราถ้าเราอุทุมยาจะเอาลงเขาเรียนยังไปมาแต่เช้าสองจีนี่จะเรียนก็ ยาสองตัวเลยสุดเลยแต่เจ้ามาทำไมจะกูบอกกูเลยเจ้าเนี่ยเจ้าหน้าที่ยาบาร์เลยกูบอกฮะเจ้าหน้าแค่ท่ายาเลยจ้ากะเจ้าก็ยอมกันมีข้อนี้บีตัวข้อนี้บีลูอ๋อเห็นนี่บาร์เลยเจ้าเนี่ยเอชาร์อ๋อเจ้าก็เสียอยู่ในเมียเจ้าตามีกูเจ้าสีมาตาชามีอ๋อลาลาพี่นี่บาร์เลยที่เจ้าเจ้ามีมูโซจิมาให้ยังไม่ใช่เป๋ไว้ท่ามีโน่เนี่ยจูลูกาสีกู ทว่าเขาชอบอะไรยาไปมาอีโวจว่าเจ้ามาโอเจจีสิโกมูโซจิโรลูซูเช่นกันยาสีลาจารีไล่ป่าลาจ้าตัวเองก็มูโซจิเวนท่ามีมาทวีเน่ปกุมยูสิกาเป็นไงเอาจูบ้าอาโนเม่โอเจจีเอปอสิโกจะลาจารีเนียทั้งเงี้ยจะจูบเป็นเส้นบีโรเวนท่ามีสีเส้นอะไรเอต้าเช้าเอต้าสีตัวเองเนี่ยยาสากูซาตงจ้าวอะไร ยาเย่ปูปีเย่จูเย่อมีตาฮะปังเวจงโอล้วนเย่นี่เลยซาตาวปีเจมาโรมูโซจีมองเขาเจียวปูเจอโปกานีปังเวจงโอแต่เช่นเล็บเป็บีเอเกะขบารีทูจามูจะส่งเจียวโอไม่มียาบาบูปาทูเล่มูโซจีเวทเช้าเมงาอันน่าเศร้าหนาบีอจูปาลาเร่มาทุยกาไม่ลาบารีปามาโรไม่ทูจ้าเดียวจ้าโตจงยาโรงาโร ตัวก็ตะเขาเย่จอมาทั้งหลายตีท่าเดียวจะเอาชาโรกูมูโซจิกาหมาช่วยรู้กูพี่ไม่พิจารณาบุตาเจ้าหมาช่วยรู้อารมณ์เจียแค่ฮะลูกก็ลูตาที่นี่จารีเก็บบ้าป้ามาทูจามูไม่ใช่ตีรอจะเอาจะมาหน้าจาระบ่เอ้าก็ลองเอียกูสิมาเลี้ยเลี้ยวหน้าอยู่ไรจารีจ้าเบ้เม่ใส่ก็สาวนี่เรื่อยเฉยมูไปดูมาหน้าเอ็มบอยนั่นจ้าบ้าเอ้าก็ลองปังเวจิงอ่ะ อาจารย์เป็นหนุ่ยกูน่าสนใจมีจ้าเลยอาจารย์ก็ยังเด็กเขาเย็นยาวลุลุอาจารย์มาโรปูเจจีสิโก้แล้วล่ะนี่เชิดันจะโชว์กูปาลีนี่มูโซจีเอ็นนากะจ้าลายมีเลยสักหนึ่งเอียกะทามีแต่หน้ากูแล้วกันลุปูเจจีเอวิ่งจ้าสิโก้เชฟพอลุแล้วช่วยเขาไปเลยฮีปูจวัวเจียวเอามาเอเจจูกูกะปูเจจีสิโก้ใช้ที่ใช้ทุนี่ แล้วล่ะนี่บาร์เลยบาบาร์เลยมูโซจีใส่เท้ากันเลยจุ้ยนี่มีโอแล้วสิ่งก็เวทเช้าเมนูเลยเช้าสีลาจารีมูโซจีบ้ากันเท่เลยมีกูฮะอามาดูกันจีโซบีไม่ได้มาเกยเพียงนี่เลยลูโน่ที่มีอะไรเจ้ามีต้องจีมั้งล่ะต้องจีรับบ่มาช่วยกันเวทเช้าเมนูเป็นกันทารีตุเล่เท้ากันจะมีเนี่ยแล้วโชว์ลายบาร์เลยฮะท่านเอาจี เข้าไปมีอย่างเอามาท่านเอาจีอู่ช่วยไหมฮะเอาไว้สาเรสูบเย็นนี่บีรู้จักก็ลงเลยเปียยี่ปานุโบเจจีสิโกใช้ที่ใช้ใจเนี่ยแล้วล่ะนี่บารีมาช่วยจอมเอาจ้ารอมาเข้าผู้มาละเวทเช้ามีงาไม่ละเลยมาเข้าผู้เวทเช้ามีเอร่าท่านเอาจีมาเอเสบเอถ้าสุดที่ใจท่านเราไม่เพียบผู้เลยตู้ตัวเข้ามาบ่งาตัวเข้ามีโมโซจีอาเปียวเปียวสูสู เจ้าสิวเซนดารีเวทเช้ามีงาสีรำมูโมโซจี
ปลายนิยาวไล่ปลาลายอนาคตชาวโตทานาโอจิกาโมโซจิโรโกไม่มีแต่ยามีจียาลายเอ็มเอชยามีแล้วท่านชาวตุลุพี่นี่เฮ้โมโซจิยาอนาคตปีปะคงโอทีโบไล่จานีชาวเจียทานาโอจิเดียวเขาก็เนี่ยคุยเลยจัดวารีฮะตาพี่จานีเอเชมิชิบุตัวกูไม่มีแต่ปลายนิยาวก็ทานาโอจิอุทโอมยังโอมาเตะไล่จานี เราจะโบเดจิสิโกอันนี้ส่งเพื่อนเจ้าเข้าจาราโบยากาตะกาวยังสิโกเช่นเวียนลาเรโบเดจิเอจะไปโจเดสิกาอาจจะเจริญลาเรโจโตแตงโอจ้าเลยจ้ายารีมองเขาเมียกุ้ยสิน่าเท่ากับแตงโกจ้ามีบ้ามามองเขาเลยเมียกุ้ยสิโกตัดที่ยามีบีตัวลมเยลมาเกวินชาเลยจีเจนดูเรโกเลยเบบีเกวินชาเลยบีอากงลงโบเดจิเอ วันนี้น้าอันนี้มาปองอามีเนเน่จ้าเลยแต่จ้าอย่าไปสิ่งก็เต็มไปอ้ออ้วนเลยลงยันตัวเราก็มีลายจ้าเลยน้าจะโจ้โอเทกันเลยลงน้าทรีลานี่เอ้าจีจะก้าวโจ้ทรีลารู้รับไปเอ้าจีโอจีบีเอ้าลงเอ้าโอโกจ้าเลยเอเชียเอเมียงก็เซบีเทมเนบีจียาราวจีลุลุเซลุลุมีลุลุจวนนัวตัดวารีลุลุเอเซนต์เรื่องอะไรเนี่ยมองมาเรา ชุดดูจีเนย์รู้สึกราจีเทม้ามอสโซจีมองเขาใส่เทก้าเชียวไล่เจเอดีเอ็กไฮมาเบมอสโซจีเอ็นนาเทม้ากันเล็กขนาดตั้งแต่มาเจอแตงก้าจงเวลาเลยมาเล่าเนี่ยมอสโซจีจำยังไล่เป็นไหมไม่มีหรอวะตั้งแต่ตอนนี้ก็จะเสียเทก้าไปเอซีเอชีทรัพย์บอลอะไรลูกก็จีเอ็กแค่นาโกซีโก้จีเรก้าพังเวนตัวเป็นไหมบ้ามาไม่พิจารณาเลยจำเป็นไหม จ้าเป็นไหมจอดาช่วยเจ้าเนี่ยจะชูชูหน้ามอบีนี่จะช่วยเจ้าเนี่ยมีวันใดเนี่ยโบเจจีสิโกมอจีลาเลยปีรอจะใช้โนบีลาบีเว้ยสาวใจไล่จอดาไปโบเจจีทุกคนเต้นเต้นจงตัวไปฉันแม่ปีรอโจใจลามูเรสิมาโรโบเจจีฮะเสบีจำแค่ไหนเนี่ยปงเนี่ยใช้เนี่ยลาเกบีคงจะพี่จ้าไม่ยารู้พี่จ้าโอ้เฮ้ตันวีก้า สูญเงินไปแล้วใช้ตัวเลยไปเลยจะโชว์กันเอาสิ่งของชาพิจารณาตัวมอสโซจีมองเขาหาเลยเอี้ยสิ่งตัวใหญ่เลยเอจิโกเอพี่อยู่ไรเจเอจิขนาดมาเบไม่มีอะไรเลยท่านาโอจิโกไม่มีราจาเชิงโทนี่เนี่ยจ้าก้ามอสโซจีมองเขาเลยไม่ยามก้าพี่สวยมีบารีท่านาโอจิโกจะอยู่ใจสวยบีโบเจจีเอาสิ่งโกพิจารณาเฉยมาโรดูเขาจีฮะ อันนี้เราไม่รอตาช่วยหนีไปโบเจจิโอน้าสาวจะเจอหนีหนีอาโก้เว้นใจชาเลยจ้ามูมอสโซจิเลยคงชาเชงไม่ยารอไปเปลี่ยวเลยจ้าลาเลยโบเจจิจะจุ่มไปมีบีโจทรีเปลี่ยวจ้ายารอรับบ่เมียจีบอกว่าจ้าเจมาอาโป้ก็เปลี่ยวจ้าลาเลยแต่ตาชาวจันโอก้ามอสโซจิสิโอใช้เปล่าลาเลยแต่ที่ชินีตีเดมอสโซจิฮะลมยาวยาสิโอเล่นช่องในป่าเลยเอจีอะไค ตัวใหญ่ลอยเอเชียสิ่งก็ยิ่งเงี้ยส่งเทปไปเลยเจ้าเอเชียเอเชียเจ้าจีฮะเนี่ยในทีวีอาจารย์เวลาลูกเขาจีสิ่งก็เวียนใจใครก็จะรู้รับไปมอสโซจีมองเข้ามาแล้วลมยาวชาโก้ยาวเฉยมาลูเล่ชาโก้โจซานไล่เป็นเมที่ใครมูเฉยฮะมีอาเปียโลนามูเปียเล่เล่จ้าบีแต่ที่เลตัวรับไปมอสโซจีมอสโซจีน่าเรื่องมาอาจารย์เวก้าเวียตัวไล่นี่ล่าไล่เนี่ย แค่นาโกซิโก้จะส่งที่ยากลงโน่นนี่ตัวแค่สามมิยารามูมอสโซจิมองเขาเมียวมียากูอายุบีควรจีไล่เจมอันนี้ยาวสุสุก้าซาเตจูสุลารามูเมียวมสิก้าเจนเซมูโก้แค่สามยาบีเปลี่ยนเลยไม่ไล่มีบารีแต่ที่ยาลาบีมอสโซจิแต่ที่ยาลาบีอันนี้ก็ทรัพย์บอลอะไรแต่ฮะมาทุยเอแต่สุระมอสโซจิตีมีไล่เจมเมียวมือหนึ่งก็ ยังมีพื้นที่รอประชามาเจงาเราเจนเสตามิชิโรบุตัวเย็นยันนาซิโกโมบิจินีเร่เวทเทอร์เมเน่มาทุยโกจุยไลชารีบารีพิโกนาเลยมอสโซจิลูเล่ทับิเมมิโรมาทุยก้าอตาพิโกนาเลยเนต้าเยล่ามอสโซจิโมราลีเน่บิเบอืมแล้วเปล่ามาทุยยารงอ่ะบารีพิโกนาเลยตีเจนเซเน่มอสโซจิเมมิโรมาทุยฮะ ยารงอ่ะเจ้าโจอาโลโบเจจีอาโกชาวจ้าเจมอสโซจิอ่ะ ท่านาโอจิโอ
สวยชาบีเปียชาไล่จ่าเมียอะไรน้าจอบูเจจีเนจูมอสโซจีปาตัวรับไปเอจีเอเชนลูกเอาจีเอาหงจันเจบีอากงลงอุตัมบลูลงเนบีทีโลพี่เนรมาเบบูเจเอเปียซีปงจีเทกาเนบีโอเซนเวียนเวียจารีเนเชมเมจูทรัลลาบีโอลูกเอาจีโอวันมีใจใครจารุรับไปเฮ้ฮู้ล่ะฮู้เจมอสโซจีเอเอจีอากงนุยใจใครมูจาวลูกเอาจี จ้าจ้าจำไม่ค่ายไหนหนอเบ้โจเทกูเปลี่ยนเว็บไปตัวเลยลูกเอาจีเอเปียบีโอเอจีอากงนุยเลยเปลี่ยนตัวรู้รับบ้าเบ้โมโซจีมาเอจีเงี้ยส่งไปไล่เจเอโจเทกูตัดที่ชามีตัวเลยใส่เทกันเลยเจสุดเดมส่งพี่มียาบ่ตอนนี้ท่านเอาจีโอตัวชิบะบีอาชิบะโอมาตัวมูลาตีใส่เปลี่ยนกันเลยบีโมโซจีเกจินไปแล้วตีโลตัวเลเจสุดเลยเจนี่เร่เร่ โมโซจิอาตัวกูตัวเปลี่ยนมีเสื้อสีจีโร่เข้ามาเปิดที่สีน่าท่าละกูตีมีอะไรเจ้เข้ามาโบเจเน่ยามิโร่ก็ตัวละเทเน่เสื้อเทวีโร่เปิดที่โร่สีน่าท่าเร่โมโซจิเล่ตัวกูตัวเตะชาเปลี่ยนมีโร่สันเตจีไรเจ้น่าจะมัวไม่เข้าใจอย่างวูท่านเน่เปิดที่โร่เพี้ยชาอะไรมีเฮ้ฮะบาเจียมาไม่ใช่รบาละอากงรู้ไอ้โอ้กงจาร์เร่จะไปไม่โมโซจิอา ไอ้เราคุณมุ่งมาทำไปลูกของเขาทวีตัวละช่างทวีตัวละทวีตัวเลยปมไม่เปล่ายังก็ตัวนานาจีจีอ๋อเลยปีรอจอดเหรอไปช่วงตรงงานเนี่ยทวีตัวละไปถ้าส่วนยังเอาเตะจ้าไปเลยตัวช่วงไปปีรอทวีตัวละถ้าส่วนยังเอาโอ้ตัวพันสามท่าเลยวันยังไงไปรอพี่ก็มีเรื่องไม่ติวอืมไอ้เราจะเล่นไม่เปล่าจ้าพูโมโซจีเลยบางวันจะงูจะเช็ดจีไรเจ ตัวเราชินีรักก็อยู่จานี่โอเจจีเนี่ยไม่เล่นไม่กันสิมาเบ้บาเบ้พี่ๆงาโรจูเรดีเดียร์ยาโรสังจีออกมาพี่เมทเน่ลูกเอางูเลยงาเซมิชาเดียวเลยโมโซจีตัวบ่าวเบียอากงน้องอ่ะมันยิ่งเสียใจบ่ดีโลส่งเพื่อนเช่ชาบีเนี่ยน้องมาโรดีเดียร์ยาด้วยกูสักแค่ชาบูสิเมจายาโรเลยโอเจเอพี่จีเน่ไม่เล่นไม่กันสิมาเนี่ยทั้งยิ่งเปลี่ยนใจ ปีรอเต้นตลอดในทางจ้าวชาวยี่เจ้าเลี้ยงกูอยากอยากในทัวร์จ้าเลยอาลงปีสองเจนจ้ารอยันในสองเขบาบีบาเวพี่ๆสองจี้ยามเอ็ดเจ้าจ้าจ้าอาลงอ่ะเชื่อจะใช้ใช้ในเย่บ่ยังก็จะพี่ๆเนี่ยในใช้ลาเขบาบีดีเดียมาทัวร์จ้าจ้าก้ารอโอ้ไปเย่โอ้แต่หนุ่ยเป็นเจ้าโอ้เนี่ยเชื่อกันจีภาษีก็เจ้าก็จะช่วยโอ้มีแต่หนุ่ยกูจ้าจ้าอย่าไรเย่บ่จ้าไปไหม แต่ก็ยังงูไม่ยอมไปเชนอากงน้องเสียไม่ใช่ยังจ้าวเชนจะใช้เทนี่สงสัยในใจแต่ก็ยังงูอยากเชื่อมารอลูบีเฮ่เข้าใจเฮ่ลูลับบีงาโร่ตัวจ้าเม่โจเตย์สิ่งนี้ชอบบอกอะไรลูจินเป็นก้าอ้อแตนุยอ้อแตนุยฮะอยากช่วยนี่เด้อแตนุยพี่บีเชนจะจ่ายที่กูอ้อในจ้าละอ้อแตนุยกูน่าท้องยิ่งจะอยากเย่แตงกูจ้าเจ้ามารอท่านน่าอุจิกะ จ้าจ้าก้าเซ็งวิ่งแต่ไม่ท่านน้าอุจิเอ็มไม่เชื่อสักเจ้าอากงโน่น่าสุ่ยมีใจไปเลยดูยาเลยเซ็งวิ่งโอ้เชนี่จ้าดูเรมูแต่หาเซ็งวิ่งแต่สุราว่ามีรอไอจีพิวเบจ้าเลยที่โน่เนี่ยตะกางยังโก้ลงมีใจมารอแต่หนุ่ยฮะจะพี่พี่เนี่ยเว่ยเว่ยตัวพี่โจลายน้องสมารอลงว่ากูพี่กูตัวเขี้ยบารอเลยลูกเอาจีอารอชอบปนอะไรไม่ใช่รบาบู โมโซจิโร่ลูซูเล่แม่เนี่ยอายุเจเนติเซนเชียวสงสัยจะไปไหมทำไมมีทุกจามูชิมลาโรรามูไม่ถูกไหมสกับพี่ตัวพี่เนี่ยจะเชนุยโกแค่แต่จะไปรู้กันเลยจะไปตัวไปวันนี้เรื่องเล่าตัวไปโมโซจิมองเขาเห็นหน้าเธอโกใช้แค่จะเวลาเรื่องแต่ที่แต่งโกจะมีโมโซจิมองเขาไม่ใช่หนึ่งอย่างอ่ะอันนั้นเราเปลี่ยนมีตัวยาเลย ในสั่งเรื่องบีเคบาร์บีท่าเจ้าโมโซจิมองเขาเห็นไอ้จุ้ยเอ็มไม่จุ้ยเท่ามาแม่เนี่ยเลี้ยงใจมารอเปียยาแม่คีเน่เชียร์ตัวมียาหนุ่ยมีนาลีกาเชื่อเวลุเย่บ่ปรีดมียาชิ้นอากูจินเซบีเคเดสันนาลีการอสายเสียทำไมจังหูเสียตาทารีจะไว้ซ่าโมโซมองเขาเนี่ยลูรูทานิสุเรสันนาลีเอซังสงูจินเซบีเคราพี่บารีนอกจากมาปรีดมียาอันอื่นจ้า
ဆောင်မြော်အပေးနာစင်မို့အတွက်ဖိတ်ခေါ်ရင်နှုတ်ဆက်လိုက်ပါရယ်။နာစင်အပေးခဲ့ကြတဲ့ပရိသတ်တရားစီတိုင်းကိုကျေးဇူးအထူးပဲတင်ရှိပါရယ်ရှင်။ပရိသတ်တွင်အားလုံးနဲ့နောက်တစ်ခေါက်ဗီဒီယိုလေးမှလည်းပြန်လည်ပြီးတော့ဆုံတွေ့ကြပါရယ်ရှင်။